హల్లెలూయా, హల్లెలూయా. దయచేసి బయట ఉన్నవారు లోపలికి వచ్చినట్లయితే మనం ప్రారంభించుకుందాం. ఆల్ దోస్ ఆర్ అవుట్ సైడ్ బ్రదర్స్ అండ్ సిస్టర్స్, ప్లీజ్ ఇఫ్ యూ కమ్ ఇన్ సైడ్ విల్ స్టార్ట్ దిస్ టుడేస్ సెషన్ విత్ ప్రైజ్ అండ్ వర్షిప్. మనం దేవుని స్తుతించి ఆరాధించుకుంటూ మనం ఈరోజు మొదటి సెషన్ని ప్రారంభించుకుందాం. బయట ఉన్నవారు వాలంటీర్స్ దయచేసి వారి లోపలికి పంపించండి. మనందరం లేచి నిలబడి ప్రార్థనతో ప్రారంభించుకుందాం. అండ్ వి ఇన్వైట్ ఆల్ దోస్ హు ఆర్ ఇన్ ఆన్లైన్. దయచేసి మనం లేచి నిలబడి ప్రార్థన చేసి షల్ వి ఆల్ స్టాండ్ అండ్ విల్ స్టార్ట్ టుడేస్ ఫస్ట్ సెషన్ విత్ అ వర్డ్ ఆఫ్ ప్రేయర్. ఫ్రమ్ పాస్ట్ 2 days ద లార్డ్ వాస్ స్పీకింగ్ టు అస్. హి వాస్ కన్విన్స్ వాడుకొని మనతో మాట్లాడుతూ వచ్చి ఉన్నారు. ఎలా మనం దేవుని వాక్యాన్ని మన జీవితం అది శక్తి గలది, బలము గలది, క్రియ చేయునది, ఆ క్రియని సంపూర్ణం చేయునది అయి ఉన్నది తెలుసుకొని ఆ స్వస్థతని మనం ఎలా పొందుకోవచ్చు, మన జీవితంలో అనారోగ్యం లేకుండా ఎలా ముందుకు వెళ్ళాలో కూడా దేవుడు మాట్లాడుతూ వచ్చినారు. ఈరోజు కూడా దేవుడు మనతో మాట్లాడబోతున్నారు. అందరం కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. Shall we all close our eyes and look to the Lord? Father, we are here in the name of Lord Jesus Christ of Nazareth. తండ్రి, నజరేయుడైన యేసు క్రీస్తు ప్రభు పరిశుద్ధ నామంలో మేమందరం ఒక కుటుంబముగా మరి ఒక మారు మీ పాద సన్నిధికి వచ్చి ఉన్నాం నాయనా. అయ్యా తండ్రి, మీరు నమ్మదగిన దేవుడై ఉన్నారు. తండ్రి, కుమార, పరిశుద్ధాత్మదేవ, మీ నామంలో ఈ 3 దినాల మీటింగ్లను మీకు అప్పగించి ఉండగా ఈ 2వ దినము మీరు మా మధ్యలోనికి రమ్మని, ఈ 3వ దినం మీరు మా మధ్యలోనికి రమ్మని యేసు ప్రభు పరిశుద్ధ నామములో బ్రతిమలాడుచు నాయనా. మీరు మా మధ్యలో ఉంటూ మీ పరిశుద్ధాత్మ శక్తి, బలము, సామర్థ్యము ద్వారా, అభిషేకము ద్వారా మాతో ఒక్కొక్కరితో మీరు మాట్లాడమని మా హృదయంతరంగములలో నుండి ప్రభువా అయ్యా మీకు వ్యతిరేకమైన సమస్యమును కూకట్ వేళ్లతో ఒక్కొక్కటిగా పెక్కలించి వేయించినందుకు మీకు వందనాలు తెలియచేసి, ఇన్ని రోజులు మేము అవిశ్వాసములోను అయా మోసపూరితమైనటువంటి వాటిలోను, ఎస్ లార్డ్, till today in some areas we were in disbelief, unbelief, oh Lord, that's why we are not able to enjoy your life with you, oh Father, oh Lord. అయ్యా మీతో మీరిచ్చిన ఆ జీవాన్ని, ఆ జీవము కలిగి ఆనందించకుండా ఉండుట కారణమైనటువంటి మా అపనమ్మకమును అయ్యా మోసమును నమ్ముట వలనను ప్రభువా అయ్యా మేము ఎలా ఉన్నామనేది మాకు తెలియపరిచి వాటి నుండి మమ్మల్ని సరిచేసినందుకు మీకు వందనాలు తెలియచేస్తున్నాయి ఆయన. అయ్యా ఈ దినము కూడా మీరు మాతో మాట్లాడమని అయ్యా మా హృదయంతరంగములలోనికి అయ్యా మీ వాక్యము కీళ్ళ మూలుగలలోనికి వెళ్ళి విభజించున్నంత మట్టుకొని లేఖనం సెలవిస్తూ ఉండగా అంతరంగములోనికి వెళ్ళి నాయన మాలో శోధించి పరిశోధించి అయ్యా పరిశీలించి వాటన్నిటినీ కూకట్ వేలతో పెకలించి వేయమని ప్రభా ఆ పనిని కొనసాగించబడుటకై మమ్మల్ని మేము మీ పాద సన్నిధిలో అప్పగించుకొని ఎదురు చూస్తూ ఉండగా మా చెవులని మేము, మా కనులను తెరిచి, మా హృదయాన్ని తెరిచి ఉండగా అయ్యా పరిశుద్ధాత్మదేవ మీరే ఏ ఒక్కటి కూడా మేము తప్పిపోకుండానట్లు కృప చూపి అయ్యా మా అందరినీ కూడా మీ పాద సన్నిధిలో అప్పగించుకుంటున్నాం. మాట్లాడండి అయ్యా. మిమ్మల్ని స్తుతించి ఆరాధించబోతుండగా పాటల ద్వారా, స్తుతుల ద్వారా మా యొక్క ఆరాధన అంగీకరించమని మమ్మల్ని, మా కుటుంబ సభ్యులు, మాకు చెందిన సమస్తమును మీ పాద సన్నిధిలో అప్పగించుకుంటున్నాయన. మహిమ, ఘనత, ప్రభావములను చెల్లిస్తూ క్రీస్తు యేసు పరిశుద్ధ నామంలో సాగిలపడి ప్రార్థించి వేడుకుంటున్నాం మా ప్రియ పరలోక తండ్రి. ఆమేన్, ఆమేన్. హల్లెలూయా, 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 హల్లెలూయా. మనం 2 నిమిషాలు మన సొంత మాటల్లో దేవుని స్తుతిద్దాం. మన సొంత మాటల్లో మనం దేవుని స్తుతిద్దాం. ప్రభు నీకు ఏమై ఉన్నాడో, ఏం రాకపోతే హల్లెలూయానైనా మనం దేవుని స్తుతిద్దాం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. రాజుల సమాధానకర్త అయిన దేవా మీకు వందనాలు ప్రభువా. అయా మార్గం, సత్యమైన యేసుక్రీస్తు ప్రభువా మీకు వందనాలు ప్రభువా. అయా దేవుని గొర్రెపిల్లగా ఈ లోకంలో బలియాగంలో మిమ్మల్ని మీరు అప్పగించుకొని ఉన్నందుకు నా కొరకు, మా కొరకునైనా మీకు వందనాలు ప్రభువా. ఆ బలియాగము ద్వారా మమ్మల్ని తండ్రి దేవునితో సమాధానపరిచి సంధి చేసినందుకై వందనాలు ప్రభువా. అయా మమ్మల్ని
క్రీస్తులో రూపాంతరపరచుటకై తండ్రి దేవా పరిశుద్ధాత్మను ఆదరణకర్తను సత్యస్వరూపైన ఆత్మగా మాకు అనుగ్రహించినందుకై వందనాలు నాయన. పరిశుద్ధాత్మ దేవా అయ్యా మిమ్మల్ని ప్రేమిస్తున్నాం, మిమ్మల్ని ఆరాధిస్తున్నాం, ఘనపరచుచున్నాం నాయన. అయ్యా మీరు మమ్మల్ని విడవక ఎడబాయక దీర్ఘ శాంతముతో, ఓర్పుతో, సహనముతో, ప్రేమతో, ఇష్టముతో, కోరికతో నాయన అయ్యా మమ్మల్ని విడువక నాయన అయ్యా మా జీవితాన్ని క్రీస్తులో చూపిస్తూ మారుస్తున్నందులకై మీకు వందనాలు నాయన. అయ్యా మారుస్తున్నందులకై వందనాలు నా తండ్రి, వందనాలయ్యా. అయ్యా మీ మాట, మీ యొక్క ప్రేరేపణకి మేము లోబడకపోయిన మమ్మల్ని విడువక నాయన ఎడబాయక కంటికి రెప్పవలే భద్రపరిచి నడిపించినందుకై వందనాలు నాయన. అయ్యా గత 2 రోజులుగా నాయన మా కనుల కప్పబడినటువంటి ఆ యొక్క ముసుగుని తొలగించినందుకై మీకు వందనాలు ప్రభువా నా తండ్రి. అవును ప్రభు, ఈ లోక దేవత అవిశ్వాసులపై అయ్యా గుడ్డితనం కలిగిస్తున్నాడని లేఖనం సెలవిస్తుండగా ఆ సువార్త వెలుగు సంపూర్ణంగా మాపై ప్రకాశింపబడకుండానట్లు, మాలో ప్రకాశింపబడకుండానట్లు ఆ అవిశ్వాసమును తొలగించినందుకై మీకు వందనాలు ప్రభువా నా తండ్రి. స్తోత్రం. ఈరోజు ఇంకనూ అధికముగా ప్రభువా మాలో ఆ కార్యం జరిగించమని బ్రతిమలాడుచున్నా తండ్రి. హల్లెలూయా, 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 హల్లెలూయా. స్తోత్రం, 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 స్తోత్రం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ప్రభు యేసు రక్తమే జయం. హల్లెలూయా, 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 హల్లెలూయా. గ్లోరీ, గ్లోరీ ఓ లార్డ్, గ్లోరీ నాయన, మహిమ ప్రభువా తండ్రి. స్తోత్రం, స్తోత్రం, స్తోత్రం నాయన. అయ్యా సమస్య మీ పాదాల చేత అప్పగించుకుంటూ క్రీస్తు యేసు పరిశుద్ధ నామములో స్తుతించి ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్, ఆమేన్, హల్లెలూయా. మనం గట్టిగా చెప్పండి కూడా ఒకసారి దేవుని మహిమపరచుకుందామా. హల్లెలూయా, హల్లెలూయా, Hallelujah. హల్లెలూయా. Somebody during the break said to me, I want to know a little more about the grace and faith. అయితే నాకు బ్రేక్లో కొంతమంది అడిగారు, ఇంకా కొంచెము గ్రేస్, కృప గురించి, విశ్వాసం గురించి నేను తెలుసుకోవాలనుకున్నాను అన్నారు. Hallelujah. హల్లెలూయా. And somebody, and when I was talking about extreme faith without grace, అయితే నాకు అచంచలమైన విశ్వాసం గురించి నేను మాట్లాడినప్పుడు, The person said- కృప గురించి నేను మాట్లాడినప్పుడు the person said, I want to know it better so that I don't make the mistake. అయితే నాకు ఇంకా కొంచెం క్లారిటీ కావాలి, నేను తప్పులు చేయకుండా ఉండడానికి అని చెప్పారు. Yesterday I was asking some funny questions అయితే మీకు కొన్ని ప్రశ్నలు అడిగాను నిన్నటి రోజు మిమ్మల్ని. because there were people who came here and I asked them a question, are you a man or a woman? అయితే ఇక్కడికి వచ్చి కొంతమందిని అడిగినప్పుడు మీరు నిజంగా అమ్మ ఏమంటాం స్త్రీలా పురుషులా అని అడిగినప్పుడు, And it can be triggering and make somebody angry. అయితే ఆ ప్రశ్నలు అడిగినప్పుడు మామూలుగా మన కోపం వస్తుంది. That's why I asked my brother Sudhakar, can I ask a question to your wife? Because I know this question can make a person annoyed. అందుకే సుధాకర్ రెడ్డి గారిని అడిగాను, మీ భార్యని ఆ ప్రశ్న అడగొచ్చా, ఎందుకంటే కొంతమందికి ఆ ప్రశ్న And I kept asking her, do you believe God will surely heal you? అయితే ఆమెను అడగడం మొదలుపెట్టాను, అమ్మా నేను పరుస్తాడని మీరు నమ్ముతున్నారా అని అడిగాను. And she said that she is claiming Isaiah 53:5. I did not say, she said it. అయితే ఆ వెంటనే ఆమె ఏమన్నారు అంటే యెషయా గ్రంథం 53:5 వచనాన్ని నేను నమ్ముచున్నాను అన్నారు. Yeah, okay. అన్నారు. So she began to read it. అయితే ఆమె ఆ యొక్క వచనాన్ని చదవటం మొదలుపెట్టింది. And when she read, we are healed, by stripes we are healed, I said, surely you know that God will heal you. అయితే నిజముగా మీరు దేవుడు మిమ్మల్ని స్వస్థపరుస్తాడని నమ్ముతున్నారా అని అడిగాను. Now she said, yes, I know God will heal me. అయితే ఆమె అన్నారు, నాకు తెలుసు నా దేవుడు నన్ను స్వస్థపరుస్తాడు అని. Now Grace said what God says in his word. అయితే కృప ఏంటి అంటే అది దేవుని వాక్యంలో చెప్పేది. That Isaiah 53 is a prophecy that God showed Isaiah when the Messiah would come, what are the things he would suffer, that was revealed to him some 800 years before Jesus could come. అయితే యేసు ప్రభు జన్మించక ముందు 800 సంవత్సరాల ముందు యెషయా ప్రవక్తకి దేవుడు ప్రవచన రూపంలో ఆ మెస్సయా ఈ భూలోకంలోకి వచ్చినప్పుడు ఏం చేస్తాడో యెషయా ప్రవక్త అక్కడ రాస్తూ ఉన్నాడు. So in Isaiah 53, it's not something that has happened, it is going to happen by the coming of Jesus. అయితే యెషయా గ్రంథంలో మనం చదివే వచనాలు జరిగిన విషయాలు కాదు, కానీ
యేసు ప్రభు వచ్చిన తర్వాత జరగబోయే విషయాలు. Now, it has been completed by Jesus on the cross. అవి ఏవైతే యెషయా ప్రవక్త రాశాడో యేసు ప్రభు సిలువలో అవన్నీ కూడా ముగించబడ్డాయి. So, on one side is God telling what his son has finished on the cross for all of us. ఒకవైపేమో దేవుడు ఆయన కుమారుడైన యేసుక్రీస్తు సిలువలో మన కోసం ఏం చేశాడో మనకు చెప్తూ ఉన్నాడు. Now, my job is to respond to that grace what God has completed on the cross. అయితే ఆ యేసుక్రీస్తు సిలువలో ముగించిన ఆ కృపని నేను నమ్మడమే. Praise God. ప్రైజ్ ది లార్డ్. So, now what was the problem with this sister of ours? కానీ నిన్న ఈ సహోదరితో సమస్య ఏమొచ్చింది? On the scripture she was reading, we are healed. By the stripes of Jesus we are healed. అయితే ఆ వాక్యంలో చదువుతా ఉంది, యేసుక్రీస్తు గాయాల వల్ల నాకు సంపూర్ణ స్వస్థత అని. But a back was still talking to her. I told you, it talks to you. Did I say it talks to you? So it was talking to her, not with verbal words, but in her thoughts, in a feeling, and saying, what are you talking about healing? I am still here and I am going to trouble you even more. You got troubled for 15 years. I will never leave you nor forsake you. I will go with you into the grave. The day you go, I go with you. I will never depart from you. ఒకవైపు సిస్టర్ గారు ఈ యొక్క యేసుక్రీస్తు గాయాల వల్ల నాకు స్వస్థత అనే విషయాన్ని మాట్లాడుతున్నప్పుడు ఆ వెనుకున్న వెన్నునొప్పి ఆమెతో మాట్లాడుతుంది. నేను 15 సంవత్సరాలుగా నీలో ఉన్నాను, నువ్వేం మాట్లాడుతున్నావు? ఈ నొప్పి నీ నుంచి దూరం కాదు, నువ్వు చనిపోయేంత వరకు కూడా ఈ నొప్పి నీతోనే ఉంటుంది అని ఆ నొప్పి మాట్లాడుతూ ఉంది. So on one side is the faith talking to grace talking to her, grace that God through Jesus has finished for his sickness and he has declared everyone healed. ఒకవైపు యేసుక్రీస్తు కృప మనతో మాట్లాడుతూ ఉంది. యేసు ప్రభు పొందిన గాయాల వల్ల మనం సంపూర్ణంగా స్వస్థపరచబడ్డాం అని వాక్యము మనతో మాట్లాడుతూ ఉంది. Now the big problem is whatever God has declared in his word is having no physical evidence. The only evidence is the written word of God. అయితే దేవుడు ఏదైతే చేశాడో దానికి ఎలాంటి ఆధారం లేదు, కానీ ఆ ఆధారం ఏంటంటే రాయబడిన దేవుని వాక్యమే. So now there is a conflict. అయితే అక్కడ మనకు ఒక సమస్య ఉంది. Unseen evidence, I'm already healed. అయితే నాకు కనిపించని ఆధారం ఏంటంటే నేను అప్పుడే స్వస్థపరచబడ్డాను. Seen and feeling is saying I still got a back problem. కానీ నాకు ఇంకా నాకు తెలిసిపోతా ఉంది, నాకు ఆ వెన్ను నొప్పి తగ్గలేదు, ఇంకా నొప్పి నన్ను బాధిస్తూనే ఉంది, వేధిస్తూనే ఉంది. And I'm not going to pray until she gets the truth, because only the truth can set her free. ఎందుకంటే నేనైతే ఆ సత్యం ఆమెకు తెలిసిన తర్వాతనే నేను ప్రార్థన చేయాలనుకున్నాను. ఎందుకంటే సత్యం తెలియకపోతే ఆమెకు విడుదల రాదు. So purposely I'm talking to her something that is wrong. అందుకే ఆమెను కన్ఫ్యూజ్ చేయడానికి, ఆమెని గందరగోళం చేయడానికి నేను చాలా ప్రయత్నం చేశాను. And when I'm telling something wrong, she being his relative, she is trying his best to prompt the answer. అయితే And he runs the school. Can you believe? The person who runs the school is giving answer to the student when a teacher is asking a question. What a shame it is. అయితే చూడండి అక్కడ ఏం జరుగుతుంది అంటే, సిస్టర్ గారికి హెల్ప్ చేయాలని పక్కన ఇంకో బ్రదర్ ఉండి ఆమెకి హెల్ప్ చేస్తూ ఉన్నాడు. సమ్ బ్రదర్ ఇస్ హెల్పింగ్ హర్. What a translation. Praise God. Now, the moment she is getting confused and she is saying, yes, God will heal me. అయితే ఆమె ఎప్పుడైతే నమ్ముతుందో దేవుడు నన్ను స్వస్థపరుస్తాడు అని, I told you grace is a buffet laid down by God. అయితే కృప ఏంటంటే మనకి విందు భోజనంకి వెళ్ళినప్పుడు ఎలాగైతే ఆ భోజన పదార్థాలు మన ముందు పెట్టబడతాయో, And faith is your corresponding action to what God has already finished. అయితే విశ్వాసం ఏంటంటే మనము ఆ యొక్క మన ముందు ఉంచబడిన దాని విశ్వాసంతో తీసుకోవడమే. So this is the counter what God has finished. అయితే ఇక్కడ దేవుడు ముగించింది మన ముందుంది. And this is the counter which is a fake, a counterfeit. అయితే అక్కడ ఒక ఖాళీ కౌంటర్ ఉంది.
And there is saying, come, come, God will heal you. Come, come, God will heal you. Come, come, God will heal you. అయితే అక్కడ ఆ ఫేక్ కౌంటర్ దగ్గర రా రా దేవుడిని స్వస్థపరుస్తాడు, రా రా ని దేవుడు స్వస్థపరుస్తాడు అంటుంది. So she's reading with the lips. ఆమె పెదాల ద్వారా చదువుతా ఉంది, By his stripes you are healed. ఆ యేసుక్రీస్తు గాయాల వల్ల నేను స్వస్థత పొందాను. People will be wondering what is happening. Isaiah 53:5. Other they'll say, I'm not seeing on the scripture. Anyway, it's talking about unseen. Might be this is also unseen. It's there on the screen, brother. With his stripes, look at the last line. With his stripes we are healed. యేసుక్రీస్తు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుచున్నది. She's reading with the lips. ఆ పెదాలతో చదువుతా ఉంది, She's seeing with the eyes. కళ్ళతో చూస్తా ఉంది. Spiritual evidence. అది ఆధ్యాత్మికమైన ఆధారము. But the body is talking to her physical evidence. కానీ శరీరం ఆమెతో మాట్లాడుతుంది, అది భౌతికంగా ఉన్న ఆధారం. So the body is saying, I'm not yet healed, I'm still sick. అయితే శరీరం ఏం చెప్తుందంటే నువ్వు ఇంకా స్వస్థపరచబడలేదు, నీ అనారోగ్యం ఇంకా నీ శరీరంలో ఉంది. Now tell me, when she's saying God will heal me, is she going to this counter or this counter? అయితే నిజంగా చెప్పండి, అప్పుడు ఆమె మాట్లాడుతున్నప్పుడు ఈ పూర్తిగా పలహారాలు అన్నీ కూడా అమర్చిన ఆ కౌంటర్ దగ్గరికి వెళ్తుందా, ఆ ఫేక్ కౌంటర్ ఏమీ లేని ఒక ఫేక్ కౌంటర్ దగ్గరికి వెళ్తుందా? It's fake, F-A-K-E, not faith, F-A-I-T-H. ఫేక్ అంటే దాంట్లో ఏమీ లేదని అర్థం, మోసం అని అర్థం. మోసమామంటం, మోసం అని అర్థం, మోసనాటం. Praise God. So now for 15 years she was on this counter. అయితే ఈ యొక్క 15 సంవత్సరాలు ఈ మోసం అనే కౌంటర్ దగ్గర ఉంది. After so many questioning, she realized that she is wrong and she said, I'm already healed. అయితే చాలా ప్రశ్నలు వేసిన తర్వాత ఆమె గుర్తింపులోకి వచ్చి లేదు లేదు నేను దేవుడు నన్ను స్వస్థపరిచాడు అన్నది. Remember, Romans chapter 10 verse 9 says, when a person confesses with his mouth and believes in his heart, the change takes place in the spiritual realm. చూడండి, రోమీలకు రాసిన లేఖ 10వ అధ్యాయం 9వ వచనం చెప్తుందంటే, ఒక మనిషి హృదయంలో నమ్మి నోటితో ఒప్పుకున్నప్పుడు ఆధ్యాత్మికమైన ఆ యొక్క సత్యాన్ని మనం మాట్లాడినప్పుడు ఆధ్యాత్మికమైన ఆ రెల్లంలో మార్పులు జరుగుతూ ఉన్నాయి. Now what was the confusion? అయితే అక్కడ గందరగోళం ఏంటి? Confessing with the mouth that God will heal her, నోటితో దేవుడు ఆమెను స్వస్థపరుస్తాడని ఆమె ఒప్పుకోవడం, and believing in the heart that through Jesus' stripes she will be healed. అయితే ఈ యొక్క హృదయంలో యేసు ప్రభు పొందిన దెబ్బల ద్వారా సంపూర్ణ స్వస్థత అని. Now what she confessed and what she believed was wrong. అయితే ఏదైతే నమ్ముతుందో, ఏదైతే మాట్లాడుతుందో అది తప్పుగా ఉంది. She had to change the counter from a lie to the truth. అయితే మోసపూరితమైన ఆ కౌంటర్ నుంచి సత్యంలో ఉన్న ఆ కౌంటర్ దగ్గరికి ఆమె రావాలి. The moment she came to know the spiritual evidence, అయితే ఎప్పుడైతే ఆధ్యాత్మికమైన సత్యం ఆమెకు తెలిసిందో, now she told the body, అయితే ఆ శరీరానికి చెప్పింది, even if I can sense the pain, నాకు శరీరంలో నొప్పి ఉన్నా, but I still choose to believe what the word of God says. కానీ నేను దేవుని వాక్యం ఏం చెప్తుందో నేను అదే నమ్మడానికి నిర్ణయించుకున్నాను. When a person believes in the spiritual evidence, things not seen, that is called as Bible faith. అయితే కనిపించని విషయాలని ఏ వ్యక్తి అయితే నమ్ముతాడో అది విశ్వాసముగా బైబిల్లో రాయబడి ఉంది. Every one of us were destined to go to hell. Keep it. అదే పెట్టినాను. Everyone was destined to go to hell. ప్రతి ఒక్కరూ నరకానికి వెళ్ళవలసిన వాళ్ళు. Now watch this. చాలా జాగ్రత్తగా వినండి. If a person confesses with his mouth, ఏ మనిషి అయితే నోటితో ఒప్పుకుంటాడో Jesus Christ is my Lord, యేసుక్రీస్తు నా ప్రభు అని, and believes in his heart, ఆయన హృదయంలో నమ్ముతాడో God raised Jesus from the dead, తండ్రి అయిన దేవుడు యేసుక్రీస్తుని పునరుత్థానంలో లేపాడని నమ్ముతాడో, imagine, by believing and confessing, hell is cancelled for that person. చూడండి, ఆయన హృదయంలో నమ్మడం వల్ల, నోటి ద్వారా ఒప్పుకోవడం వల్ల ఆయనకి ఆ నరకం అనేది, ఆ నరకం అనేది ఆయన క్యాన్సిల్ అవుతా ఉంది. And heaven becomes his eternal home. ఇక ఆ రోజు నుంచి పరలోకమే ఆయన నివాసముగా అయిపోతుంది. Is there any miracle greater than this miracle?
ఈ ఈ యొక్క అద్భుతానికంటే ఇంకేదైనా గొప్ప అద్భుతం ఉందా అండి? There is no miracle greater than this miracle. ఈ అద్భుతం కంటే వేరే అద్భుతం ఏమీ లేదు. And if I am confessing with my mouth and believing in my heart and the devil cannot stop me, how can the devil stop me all other miracles? చూడండి, ఈ యొక్క నేను నోటితో యేసు ప్రభు దేవుడని, హృదయంలో ఆయన పునరుత్థానమై లేచాడని నమ్మినప్పుడు నరకం నుంచి పరలోకానికి దాటి వెళ్ళాను నేను. ఇంకా వేరే యొక్క వాగ్దానాలు నేను నమ్మినప్పుడు ఆ వాగ్దానాన్ని ఎలా సాతాను ఆపగలుగుతాడు? Hallelujah. హల్లెలూయా. So how do you get your healing? మీ స్వస్థత ఎలా వస్తుంది? Confess with your mouth, నీ నోటి ద్వారా ఒప్పుకో, believe in your heart. నీ హృదయంలో నమ్ము. How do you get your prosperity? నువ్వు ఎలా వర్ధిల్లుతావు? Confess with your mouth, నీ నోటి ద్వారా ఒప్పుకో, believe in your heart. నీ హృదయంలో నమ్ము. How do you get protection? నీకు కాపుదల ఎలా వస్తుంది? నీ నోటి ద్వారా ఒప్పుకో, నీ హృదయంలో నమ్ము. How do you get deliverance? నీకు విడుదల ఎలా వస్తుంది? నీ నోటి ద్వారా ఒప్పుకో, నీ హృదయంలో How do నమ్ము. you get out of fear? నువ్వు భయం నుంచి బయటికి ఎలా వస్తావు? How do you overcome all the problems in your life? నీ జీవితంలో ప్రతి సమస్యను ఎలా అధిగమిస్తావు? నీ నోటి ద్వారా ఒప్పుకో, నీ హృదయంలో నమ్ము. The whole of the spiritual realm begins to turn around in your favor when you confess with your mouth and believe in your heart the evidence in the word of God. చూడండి, ఈ యొక్క దేవుని వాక్యాన్ని మనం హృదయంలో నమ్మి నోటి ద్వారా ఉచ్చరించినప్పుడు మనకి ఆధ్యాత్మిక రంగంలో మనకు అద్భుతం జరుగుతూ ఉంది. What is the weapon that you carry with you? అయితే నీ ద్వారా నీవు ఏం ఆయుధాన్ని తీసుకుని వెళ్తున్నావు? Confess with your mouth, believe in your heart. నీ నోటి ద్వారా ఒప్పుకుంటున్నావు, నీ హృదయంలో నమ్ముతున్నావు. Why not the mind? ఎందుకు మనస్సు కాదు? Mind believes things seen. మనసు ఎందుకంటే మనసు ఏది చూస్తుందో దాన్నే నమ్ముతుంది. Why heart? Because heart does not believe things seen. Heart believes things written in the Bible, spiritual things, invisible things. అయితే హృదయం అంటే ఎందుకంటే హృదయము లోకాన్ని చూడలేదు కాబట్టి ఏదైతే రాయబడిందో దాన్నే హృదయము నమ్ముతుంది కాబట్టి. Hallelujah. హల్లెలూయా. The ship goes on top of the water. అయితే చూడండి, పడవ ఒక ఓడ అనేది నీటి మీద ప్రయాణం చేస్తూ ఉంటది. But a submarine goes under the water, inside the water. కానీ సబ్మరీన్ చూస్తే నీటి కింద ప్రయాణం చేస్తూ ఉంటది. That doesn't mean that the submarine cannot come to the surface. దాని అర్థం ఏంటంటే సబ్మరీను ఆ నీటి పైకి రాలేదని కాదు. In the same way, అదే క్రమంలో a Christian is like a submarine అయితే ఒక క్రైస్తవుడు సబ్మరీన్ వంటి వాడు. who lives in the world. వాడు ఈ లోకంలో జీవిస్తాడు. He looks at the things of the world, ఈ లోకంలో ఉన్న విషయాలను చూస్తాడు. but he still continues to believe the things not in the world but found in the Bible. కానీ లోకంలో ఉంటూ లోకంలో జరుగుతున్న విషయాలను చూస్తూ లోకంలో జరిగే విషయాలను నమ్మడు, కానీ దేవుని వాక్యంలో రాయబడిన విషయాలని నమ్మేవాడిగా ఉంటాడు. Submarine means under the water. In the same way, we submit to the word of God. That means what? The water is the word of God and I am in that water believing and agreeing. Now every work of the devil cannot operate when I submit to God. ఎప్పుడైతే ఆ సబ్మరీన్ ఎలా ఉంటుంది? నీటిలో ఉంటుంది. అంటే మనం లోకంలో ఉన్నాము, ఆ లోకంలో ఉండి మనం ఆ సబ్మరీన్ లాగా ఎలా అయితే నీటిలో ఉంటున్నామో మనము కూడా లోకంలో ఉండి దేవుని వాక్యానికి లోబడి మనం జీవిస్తూ ఉన్నాం. Let's lift our hands మనం కుడి చేతులను పైకి లేపుదామా? and let us pray. ప్రార్థన చేద్దాం. We will ask God to make the devil flee from us. ఇప్పుడు సాతానుని మన నుంచి వెళ్ళిపోమని ఆజ్ఞాపిద్దాం. So shall we pray together? అందరం కలిసి ప్రార్థన చేద్దాం. Are you ready? రెడీ, సిద్ధంగా ఉన్నారా? To make the devil flee from you? మీ నుంచి సాతాను వెళ్ళిపోవడానికి There's not one person saying, brother. ఒక్కరు కూడా ఎస్ అని చెప్పలేదు. There is not a single person who is saying, brother, that would be a wrong prayer. Maybe they are afraid of. No. There is not a single person who told me, brother, what you are saying is a wrong prayer. బ్రదర్ మీరు చెప్తుంది రాంగ్ ప్రేయర్ అని ఒక్కరు కూడా చెప్పలేదు నాకు. Because we cannot ask God మనం ఎప్పుడు కూడా దేవుణ్ణి to make the devil flee from us. దేవుడి సాతాను మన నుంచి వెళ్ళిపోవాలని మనం ప్రార్థన చేయకూడదంట. తప్పుడు ప్రార్థన అంట. That is why I tell you, when you are with me, you should be very careful what అందుకే I'm నేను talking to మాట్లాడుతుంటే జాగ్రత్తగా ఉండాలి మీరు. you. Praise God. ప్రైజ్ గాడ్. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Let's go to James chapter 4 verse 7.
యాకోబు గ్రంథం 4వ అధ్యాయం 7వ వచనం. the reason you lifted your hand because you have got a wrong understanding. మీరెందుకు సాతానుకు వెళ్ళగొడదామని నేను అన్నప్పుడు ఎందుకు చేయలేపారంటే మీకు తప్పుడుగా మీకు అర్థమైంది. You got a wrong thinking. మీకు తప్పుడు ఆలోచన ఉంది మీకు. If your thinking is wrong, your believing is wrong. మీ యొక్క ఆలోచన విధానం సరిగా లేకపోతే మీ నమ్మకం కూడా సరిగా ఉండదు. Your faith is wrong. అయితే మీ విశ్వాసము సరిగా And ఉండదు. when you go to God and you tell God, get this devil out of my life, God says, that's not my job. అయితే ఒకవేళ దేవుడి దగ్గరికి వెళ్ళి ప్రభువా ఈ దయ్యాన్ని నా నుంచి వెళ్ళగొట్టంటే దేవుడు ఏమంటాడంటే అది నా పని కాదు నాయనా అంటాడంట. That is why when you operate in faith, you must first check what the scripture says. అందుకే మీరు విశ్వాసంలో మీరు వెళ్తున్నప్పుడు బైబిల్ గ్రంథం ఏం చెప్తుంది, వాక్యం ఏం చెప్తుందని గమనించుకోవాలి. Any person who is operating in faith, something that God does not say, you are in error. దేవుడు చెప్పంది, దేవుడు రాయబడిన వాక్యంలో లేనిది మనం చెప్తే మనం సమస్యలో ఉన్నట్టే. I'm not here to put you down, but we are here to learn by our mistakes. అయితే మిమ్మల్ని తక్కువగా నేను అనుకోవట్లేదు, కానీ మనం నేర్చుకోవడానికి ఉన్నాం ఇక్కడ. Are you angry because I keep asking questions? మీరు కోపంగా ఉన్నారా? నేను మీరు Because if I ప్రశ్న don't ask questions, you will never learn. నేను ప్రశ్నలు అడగకపోతే మీరు ఎప్పటికీ నేర్చుకోరు. Every retreat, John would open his mouth and ask me questions. అదే ప్రతి ఇట్లాంటి ప్రేయర్ మీటింగ్ లో జాన్ గారు నోరు తెరిచి ప్రశ్నలు అడుగుతా ఉంటారు. Might be this time his wife told, when you go there, I'm going to watch on the TV. If I hear you open your mouth, I'll see to it. అయితే బహుశా So this time he has been very submissive to his wife. అయితే బహుశా వస్తూ భార్య చెప్పిందేమో, అక్కడికి వెళ్ళి నోరు తెరిస్తే సాయంత్రం అన్నం పెట్టరని చెప్పిందేమో. Verse number 7, James chapter 4, verse number 7. యాకోబు గ్రంథం 4వ అధ్యాయం 7వ వచనం. Submit yourselves therefore to your spouse. మీరు మీ యొక్క భార్యకి లోబడండి. Submit. లోబడండి. What is submit? లోబడటం అంటే ఏంటి? Submit. లోబడటం అంటే ఏంటి? Don't give me that song. I surrender all. I surrender all to you, my. I surrender all. Then when you go out, again you're coming and saying, brother, pray for me. What I surrendered there. సో మనం ఏం చేస్తామంటే, ప్రభువా నేను సమర్పించుకుంటున్నాను నీకు అని పాట పాడతాము, మళ్ళీ బయటికి వెళ్ళి ఏం చేస్తాము, బ్రదర్ నా కోసం ప్రార్థన చేయండి అంటాం. What is submit? సబ్మిట్ అంటే లోబడటం అంటే ఏంటి? Okay. Do we all have our own desire? మనందరికీ కోరికలు ఉన్నాయా అండి? Somebody is troubling me. ఎవరో నన్ను శోధిస్తూ ఉన్నారు. I have a desire to go and finish him off. అయితే ఆ శోధించే వ్యక్తిని వెళ్ళి చంపేయాలన్న కోపం ఉంది నాకు. But when I read the Bible, కానీ బైబిల్ అని చదివినప్పుడు Jesus says, యేసు ప్రభువు చెప్తున్నాడు, love your enemies. నీ శత్రువులను ప్రేమించు అంటున్నాడు. Who is your enemy? నీ శత్రువు ఎవరు? నీ శత్రువు ఎవరు? కనిపించే పర్సన? What? The person whom you are seeing? No. Who is your enemy? నీ శత్రువు ఎవరు? Sister, who is your enemy? మీ శత్రువు ఎవరు? Who does harm to you? Okay, I'm not going to open my mouth, but I'm going to say one thing. The one whom you love the most hurts you the most. నువ్వు ఎవరినైతే ఎక్కువగా ప్రేమిస్తావో వాళ్ళే ఎక్కువగా నిన్ను బాధిస్తారు. సరియా? కరెక్టేనా? సరియా? కరెక్టేనా? So who is your enemy? ఇప్పుడు చెప్పండి, మీ శత్రువు ఎవరు? My own loved ones. నా చుట్టూ ఉన్న నేను ప్రేమించే వాళ్ళే. You really got the guts to say that. ఇప్పుడు మీకు ధైర్యం తెచ్చుకొని చెప్తున్నారు. Now your loved one became your enemy, and Jesus says, love your enemy. Now when somebody is hurting you, you want to give back to that person, but now you're saying, Lord, I'm willing to submit myself to you. So what is submission? Submission means, because I love you, what you have told me to do is extremely uncomfortable. I don't want to do it.
It's giving me extreme pressure. But because I love you, I will still do it for you cheerfully, is submission. చూడండి, ఒక వ్యక్తి ఉన్నాడు, మిమ్మల్ని బాగా నొప్పించాడు, బాగా బాధించాడు. ఆ వ్యక్తిని మీరు తిరిగి కొట్టాలనుంది, మాటలు అలానుంది. కానీ దేవుని వాక్యానుసారంగా ఆ మాటకి దేవుడి వాక్యం ఏం చెప్తుంది? మీ వాళ్ళని క్షమించండి అని చెప్తుంది, నీ శత్రువులని ప్రేమించండి అని చెప్తుంది. ఆ వాక్యానికి మనం లోబడి, ప్రభువా నా కోపం వచ్చినప్పటికీ ఈరోజు నీ వాక్యానికి నేను లోబడుతున్నానని చెప్పినప్పుడు అది దేవునికి లోబడటము అని అర్థము. Brother, your relative, no? Let's say I'm working for him. Okay? First time in the whole year, I decided to take my wife out for a movie. Booked the ticket and everything. And I'd already told him that on this day I need a half day. On that day, some big business came to him. And I said, brother, I told you on one, and today I'll leave at 1 o'clock. And this brother, because of the big business, he says, no, you're not going anywhere. You are going to be tonight overtime because the client is coming today and there is a presentation, urgent meeting. Now, one side is my wife, on the other side is my boss. బిజినెస్. Not my business. You are not going to give me any more money. He's going to take more money because of the business. But he says, nothing doing. You are going to stay and present. Now, I am working. I am in the meeting. I am doing the presentation. But what is happening inside of me? That I have hurt my wife. Hurt my wife? I will be saying, wow. Is it not possible? Come on, is it not possible? So is that called submission? మీకు అర్థమైందా అండి? ఒక భార్యని ఏమంటారు, ఆ రోజు సినిమాకి తీసుకెళ్లాలని టికెట్లు బుక్ చేసి First time. మొదటిసారి జీవితంలో ఒక And టికెట్, I also told you, అయితే మొదటిసారి టికెట్లు బుక్ చేసుకొని భార్యని సినిమాకి తీసుకొని వెళ్దాం అనుకున్నాడు. ఈ లోపల ఒక పెద్ద బిజినెస్ ఆపర్చునిటీ వచ్చింది, ఆ అవకాశం వచ్చింది. అవకాశం వచ్చినప్పుడు ఇక అది పక్కకి పెట్టి ఈ యొక్క వ్యాపార విషయాల్లో నిమగ్నం అయిపోయినప్పుడు, his vyapar, not my vyapar, he's giving me fixed salary. అయితే ఆయన వ్యాపారంలో అవి ఉన్నప్పుడు లోపల మనకి Rajeshri, your relative. Boss, no? Boss. They are all saying you are like this only. సో అలాంటి స్థితిలో మనము అంటే ఎలా మనం రియాక్ట్ అవుతాం? No, I am not telling anything about your father. He is looking at me. No, he is saying that my father is not like this. It's only an example. It's only an example. Please forgive me. Yes. So now, is that submission? అది నిజంగా లోబట్టం అవుతుందా? So when God says submit, just put that scripture. Submit yourself. James 4:7. Not by force. Not by force. Submit yourself to God. దేవునికి మీరు లోబడి ఉండండి, Resist the devil. అపవాదిని ఎదురించుడి. You can never resist the devil without first submitting to God. దేవునికి మీరు లోబడకుండా అపవాదిని మీరు ఎదిరించలేరు. I can talk to myself and say, and call my wife and say, let's go for the movie tomorrow. Something emergency has come, and she also understands, and she says, okay, we'll book the ticket for tomorrow, and I'm cheerfully helping the boss. Now, have I submitted to my boss? Yes. Now, when the devil is saying, what about your wife? She is happy, no problem. Now, am I resisting the devil? Now, I'll tell you my real life, okay? నా జీవితంలో జరిగిన ఒక సంఘటన చెప్తాను. The day my wife's birthday is, we celebrate it beautifully. నా యొక్క భార్య బర్త్డే ఉంటే చాలా మంచిగా అట్టహాసంగా జరుపుకుంటాం. My children's birthday, beautiful celebration. మా పిల్లల బర్త్డేలు కూడా చాలా బాగా జరుపుకుంటాం. Wedding anniversary is super beautiful. వెడ్డింగ్ యానివర్సరీ అయితే ఇంకా బాగా జరుపుకుంటాం. Do you know what? మీకు తెలుసా? I'm not available in any of those days. కానీ ఈ అన్నిట్లలో ఎక్కడ కూడా నేను ఉండను.
After 17 years, I got a chance to go for a marriage. అదే 17 సంవత్సరాల తర్వాత ఒక వివాహానికి వెళ్ళడానికి నాకు ఒక అవకాశం Of దొరికింది. my niece. నాకు బంధువు, దగ్గర బంధువు. So now, when I'm not there for my daughter's birthday, or my wife's birthday, or my birthday, or anniversary, should not my wife get angry? చూడండి, నేను బర్త్డే కుండను, యానివర్సరీ కుండను, ఏ అకేషన్ కుండను కాబట్టి నా భార్యకి నా మీద కోపం రావచ్చా? వస్తుందా రాదా? We do it very simple. When I reach, we turn the calendar to that day and we say, let's celebrate today birthday. అయితే నేను ఇంటికి ఎప్పుడైతే వెళ్తానో ఆ వెళ్ళిన రోజు క్యాలెండర్ వెనకకి తిప్పి ఆ రోజే కేక్ తెచ్చి ఆ రోజే బర్త్డే సెలబ్రేట్ చేసుకుంటాను. So she gets the birthday on the day, and when I come, we celebrate on that day again the birthday. అయితే ఆమె బర్త్డే రోజు ఆమె బర్త్డే చేసుకుంటుంది, నేను ఇంటికి వెళ్ళినప్పుడు మళ్ళీ క్యాలెండర్ తిప్పి మళ్ళీ ఆ రోజు బర్త్డే చేసుకుంటాను. So when I was in Dubai, my daughter was there, and one lady came that day morning to share with me, and my daughter was there, and she kept saying, on the 13th of February, I had decided to commit suicide. అయితే నేను దుబాయ్లో ఉన్నాను, నా కూతురుతో నేను ఉన్నప్పుడు ఒక ఆమె వచ్చి చెప్పింది, ఫిబ్రవరి 13వ తారీఖున నేను ఆత్మహత్య చేసుకోవాలనుకున్నాను అని చెప్పింది. My friend told me, please go to a teaching. This man has come from India. What difference it makes if you are going to die on 14th of February? Okay, but before you die, at least listen to the word and then go and commit suicide. No problem. అయితే ఒక వ్యక్తి ఆమెకు చెప్పాడు, అమ్మా నాకు ఒక ఫ్రెండ్ వచ్చాడు ఇండియా నుంచి, ఆయన వాక్యం విను, ఆయన వాక్యం విని 13 కాకుండా 14వ తారీఖు చనిపో, నో ప్రాబ్లం, కానీ ఒకసారి వాక్యం విను అని చెప్పాడంట. And 3 years have gone by and she's sharing her testimony. అదే 3 సంవత్సరాలు అయిపోయింది, ఆమె సాక్ష్యం చెప్తా ఉంది. How a life was touched on that day. ఆ రోజు ఆమె జీవితం ఎలా మారిపోయిందో ఆమె చెప్తా ఉంది. And how the child has grown up and how beautiful the life has become. ఎలా ఆమె కుమారుడు ఆమె పెరిగిందో, ఆమె జీవితం ఎలా సుందరంగా మారిందో ఆమె చెప్తా వచ్చింది. And my daughter was watching me. I was crying like a baby. అయితే నేను నా కుమార్తె చూస్తా ఉంది, నేను ఏడుస్తా ఉన్నాను. When she finished her testimony, I said to ఆమె my సాక్ష్యం daughter, అయిపోయిన తర్వాత నేను చెప్పాను, how many times you don't find your dad for your birthday, mom's birthday? ఎన్నిసార్లు మీ నాన్నగారు మీ బర్త్డే కానీ మీ అమ్మ బర్త్డే కానీ కనబడడు? Because mom's birthday is 14th of February. అయితే తల్లిగారు, ఆమె తల్లి బర్త్డే ఫిబ్రవరి 14. If I had to stay for the birthday and come on the 15th to celebrate, to go and preach, this lady would have been dead. This baby would have been without a mother. ఒకవేళ నేను 15వ తారీఖు వెళ్ళుంటే ఆ రోజు ఆమె చనిపోయేది, ఆ తల్లికి ఆ కుమార్తెకి ఆ తల్లి ఉండేది కాదు. So I asked my daughter, నా కుమార్తెను అడిగాను, are you offended when I'm not there for the birthday? ఎప్పుడైనా నేను నీ బర్త్డేకి రాలేదని నువ్వు బాధపడ్డావా అమ్మా అని అడిగాను నా కూతుర్ని. She also cried and came and hugged me and she said, Dad, I know when you go, lives are being changed. అయితే నా కూతురు చెప్పింది, నాన్న మీరు వెళ్ళినప్పుడు నాకు తెలుసు అనేక మంది జీవితాలు మారతాయి అని నాకు తెలుసు అని చెప్పింది. That's why when people will come and ask me, you go for 2 months, 3 months mission, you don't have a family. అయితే కొందరు అడుగుతారు, 2 నెలలు 3 నెలలు మీరు సువార్తకని వెళ్తారు, మీ కుటుంబం లేదా అని అడుగుతారు. When a person goes to Dubai and comes after 2 years with dirhams, no problem. కానీ అదే వ్యక్తి దుబాయ్కి వెళ్ళి బాగా దిరం సంపాదించుకొని 2 సంవత్సరాల తర్వాత వస్తే ఫ్యామిలీ మొత్తం హ్యాపీ. When a person goes on a ship and comes after 9 months with dollars, no problem. అయితే ఒక వ్యక్తి ఓడలో పని చేయడానికి వెళ్ళి 9 నెలల తర్వాత వచ్చి బాగా డాలర్ తీసుకొస్తే నో ప్రాబ్లం. But when a person goes to preach the gospel and comes back after 3 months, there is a big problem. కానీ ఒక వ్యక్తి సువార్త బోధించడానికి వెళ్ళి 3 నెలల తర్వాత వస్తే సమస్య. That's why the Lord says, submit to God His word. అందుకే దేవుడు చెప్తున్నాడు, ఆయన వాక్యానికి లోబడండి, resist the devil. సాతానుని ఎదురించండి. I'll explain to you what that is. అది ఏంటో మీకు అర్థం చేపిస్తాను. If you come to Bombay, మీరు ఒకవేళ బాంబేకి వస్తే, I don't know, I've not seen in Hyderabad, because from when I come to Hyderabad, I come from the station to the place, from there to Luciakal, Vijayavanna, and that only I know. I don't. Sorry. Yeah, nothing is there. Praise God.
Praise God. So I come and I don't go at night. But in Bombay, when you go, there are gang of dogs. గ్యాంగ్ ఆఫ్ Dogs, baba baba. చూడండి, నేను హైదరాబాద్కి వచ్చినప్పుడు 1-2 స్థలాలకు మాత్రమే వెళ్తాను. కానీ బాంబేకి వెళ్ళినప్పుడు చాలా ఏమంటారు, ఒక సమూహంగా కుక్కలు ఉన్నాయి. They are public dogs, means street dogs. మన వీధి కుక్కలు అంటారు కదా, చాలా ఉంటాయి. And at night, they come barking after you. ఒకవేళ రాత్రిపూట నడిస్తే ఈ వీధి కుక్కలని అరుస్తాయి. So let me explain this scripture. అయితే ఇప్పుడు ఈ వాక్యాన్ని మీకు చెప్తాను. You are walking, మీరు నడుస్తున్నారు, the dog is barking. అయితే కుక్కలు అరుస్తా ఉన్నాయి. What happens if you run? ఒకవేళ ఉరికితే ఏం చేస్తాయి? Your weight loss will be of 500 grams. అయితే ఖచ్చితంగా 5 గ్రాములు మీరు వెయిట్ తగ్గుతారు. Because that much piece is gone. ఎందుకంటే కుక్క మీ యొక్క ఏమంటారు చర్మాన్ని తినేస్తుంది. అయితే మీరు పరిగెత్తద్దు. And in Bombay, you find lot of stones on the way. అయితే మీరు ఆ బాంబేలో వెళ్తుంటే చాలా రాళ్ళు కూడా కనపడతాయి. So you are walking అయితే మీరు నడుస్తా ఉన్నారు, and you see a stone. అయితే మీరు ఒక రాయి కనపడుతుంది. Now I'll show you in slow motion. You're walking and bending down to pick the stone. మీరు చిన్నగా నడుస్తూ ఆ కనపడ్డ రాయిని చిన్నగా Now when తీసుకుంటున్నారు. you went and picked up the stone, ఎప్పుడైతే వంగి ఆ రాయిని తీసుకున్నారో, the dog who is barking is looking at you. అయితే ఆ అరుస్తున్న కుక్కని వైపు చూస్తా ఉంది. By the time you picked up the stone, ఎప్పుడైతే ఆ రాయిని ఎత్తుకున్నారో, the dog who was looking at you అయితే ఆ కుక్క చూస్తా ఉంది, has now turned his face, running, ఆ వెనకకి వెళ్ళి తిరుగుతా ఉంది. and you threw the stone. అయితే మీరు రాయి విసిరేశారు, And the stone is coming and not even touching the dog, it falls at the side of the dog. మీరు విసిరేసిన రాయి కుక్కకి తలగలేదు, పక్కన పడిపోయింది. And the dog, what? It's like, you know, ka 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 ka. కుక్క ఎలాగైతే భయపడిపోయి అరిసి వెళ్ళిపోతుందో, సాతాను కూడా మన నుంచి దూరంగా వెళ్ళిపోతాడు. Why is the dog running the moment you picked up the stone? ఎందుకు మనం రాయి తీసుకున్నప్పుడు ఆ కుక్క ఎందుకు పారిపోతుంది? Because he knows that stone will hurt him. దానికి తెలుసు ఆ రాయి తలిగితే దానికి దెబ్బ తలుగుతుందని. In the same way, the devil knows when the believer, a child of God, picks up the word, believes in his heart and confesses with his mouth, the devil will flee from you. God will not make the devil flee, but his word in your heart and spoken out of your mouth will make the devil flee from you. చూడండి, చప్పట్లు Come on, give the Lord a big hand. హల్లెలూయా. Now, do you understand how you got healed of your back pain, sister? మీకు అర్థమైందా ఎలా స్వస్థపరచబడుతున్నారో? And when you were reading, that fellow who was stuck to you for 15 years was screaming, now he'll say, ka, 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 ka. Do you understand? మీకు అర్థమవుతుందా? Okay, that brother who was there yesterday, he came after when we were having dinner and he said, I got problem in my ears. Is he there today? ఎవరో ఒక సహోదరుడు నాతో అన్నం తింటుంటే వచ్చాడు, వచ్చి నా వినికిడితో సమస్య ఉందని చెప్పాడు. Is he there? ఉన్నాడా అండి? ఎవరైనా ఆ బ్రదర్ గారు ఉన్నారా? ఓకే, ఈజ్ నాట్ దేర్. So did you understand grace and faith? మీకు అర్థమైందా అండి కృపకి విశ్వాసానికి ఉన్న వ్యత్యాసం? Okay, let me give you a little more deeper. ఇంకా కొంచెం లోతుగా మీకు చెప్తాను. Go to 2 Peter 1, 2 పేతురు 1వ వచనానికి వెళ్దాం. verse number 2. 2 పేతురు 1వ వచనం, 1వ అధ్యాయం 2వ వచనం. 2 Peter 1:2 నానా. I've got news to tell you. This retreat which you are going to have in Pune is going to be all about grace and righteousness for all six days. This is a brand new teaching, so see that you don't miss it out. అయితే మీ అందరికి తెలియని వారికి ఒక
పూణేలో రిట్రీట్ 3rd to 7th. From the 4th to the 9th. అయితే 4వ తారీఖు నుంచి 9వ తారీఖు వరకు పూనాలో రెసిడెన్షియల్ రిట్రీట్ ఒకటి జరుగుతూ ఉంది. సో ఆ వడకంలో బ్రదర్ గారు ఎక్కువగా కృప గురించి, నీతి గురించి ఆ 6 రోజులు బోధించబోతున్నారు. It is from 4th of November to the 9th of November. నవంబర్ 4వ తారీఖు నుంచి నవంబర్ 7వ తారీఖు వరకు. It will be a retreat in English, also in Hindi. అయితే ఇంగ్లీష్లో ఉంది, ఇంకోవైపు హిందీలో కూడా There will be no translation, only English retreat, only Hindi retreat. ట్రాన్స్లేషన్ ఉండదండి, ఓన్లీ ఒకవైపు ఇంగ్లీష్, ఇంకోవైపు హిందీ బోధించబడుతుంది. So the numbers are getting booked. చాలా మంది రిజిస్టర్ చేసుకుంటా ఉన్నారు. You better book it, because after that there will be no space. The capacity is only 300. సో ఎవరికైనా ఆ రిట్రీట్లో పాల్గొనాలంటే మేము లింక్ ఫార్వర్డ్ చేస్తాం. ఆ లింక్ ద్వారా మీరు రిజిస్టర్ చేసుకోవాలి. రిజిస్టర్ చేసుకున్న వాళ్ళకి మాత్రమే ఈ రిట్రీట్లో అనుమతిస్తారు. All fantastic facilities, stay, food, everything is free. చాలా చక్కగా రూమ్స్ ఉన్నాయి, చాలా మంచి సౌకర్యాలు ఉన్నాయి. And please come with this desire that the retreat will go up to 12 o'clock. అయితే ఇది రాత్రి 12 గంటల వరకు వెళ్తుంది. It might go even beyond that. ఇంకా అంటే మమ్మల్ని మాత్రం 2 గంటలకు వదిలిపెట్టారు బ్రదర్. But I've got news to tell you, nobody will force you. కానీ ఎవరు కూడా మిమ్మల్ని బలవంతం చేయరు. Praise God. సో ఎవరైనా those who want to really come from Hyderabad, we have some of us are going, so we can make arrangements accordingly. సో దయచేసి ఎవరైనా రావాలనుకుంటే kindly you can contact us. What did you say? No, say that again. I said those who want to come from Hyderabad. Yeah. So if they can tell us, we can make some arrangements. Wow, I never knew that. Now I can announce. Yes. We got arrangement from Hyderabad. Yes, brother. Even if 50 want to come, Yes, we yes, make some. he's going to make the arrangement. Yes. Thank you, brother. God bless you. You know, all these things we want to give you free. Do you know why? ఇవన్నీ కూడా మేము ఎందుకు ఉచితంగా చేయాలనుకుంటున్నామంటే, Because God is the one who supplies all our needs. ఎందుకంటే దేవుడు మా ప్రతి అవసరమును తీర్చేవాడిగా ఉంటాడు. Now everything is given to you free. మీకు అన్నీ కూడా ఉచితంగా ఇవ్వబడుతున్నాయి. But you never took that step of faith to say, I'm coming. అయితే మీరు ఎప్పుడు కూడా ఒక విశ్వాసాన్ని ఒక ముందడుగు వేసి నేను వస్తున్నాను, వెళ్తాను అనే విశ్వాసం అడుగు వేయలేదు. But those days you went about visiting all your relatives. కానీ ఆ రోజుల్లో మీరు అందరు మీ బంధువులను, చుట్టాల ఇంటికి వెళ్ళి తిరగాలనుకుంటారు. There is always a grace period before the enemy strikes. అయితే మనకు ఒక కృపా సమయం దేవుడిస్తాడు. ఆ యొక్క అపవాది నిన్ను నాశనం చేసే ముందు. And the day the enemy strikes and you're not prepared, the game is over. అయితే ఆ కృపా సమయం అయిపోయిన తర్వాత ఆ అపవాది నిన్ను ఎదిరించినప్పుడు ఇక నువ్వు మళ్ళీ లేవలేవు. The reason we teach is because you can be prepared before the enemy can strike. అయితే మేము ఎందుకు ఈ వాక్యం నేర్పిస్తామంటే ఆ అపవాది మీ దగ్గరికి వచ్చే ముందు మీరు సిద్ధంగా ఉంటారని. There is a wise man and a foolish man. అయితే ఒక జ్ఞానం కలిగిన వాడు ఉంటాడు, జ్ఞానం లేని వాడు ఉంటాడు. Both face the same trouble. There was no difference. వీళ్ళిద్దరూ కూడా ఒకే సమస్యను ఎదుర్కొంటారు. But the result was different. కానీ ఆ యొక్క రిజల్ట్ అనేది వ్యత్యాసంగా ఉంటుంది. Why was the result different? ఎందుకు ఆ రిజల్ట్ వ్యత్యాసంగా ఉంది? One heard what the word said and did, the other one heard and did not do. ఒక అతను వాక్యాన్ని విన్నాడు, చేశాడు. ఇంకొక అతను వాక్యాన్ని విన్నాడు, చేయలేదు. How will you know what to do? మీకు ఏం చేయాలో ఎలా తెలుస్తుంది? When you don't have the knowledge. మీకు బైబిల్లో జ్ఞానం లేకపోతే. And that's what 2 Peter 1:2 says. అందుకే 2 పేతురు 2 అధ్యాయం 1 వచనం చెప్తా ఉంది. Grace and peace be multiplied unto you. How? Through the knowledge of God. అయితే ఈ కృప, శాంతి మనలోకి ఎలా వస్తాయంటే దేవుని యొక్క జ్ఞానం పొందుకున్నప్పుడు. And of Jesus our Lord. యేసుక్రీస్తు ద్వారా. Now what is grace? కృప అంటే ఏంటి? Please write down the definition of grace. చాలా జాగ్రత్తగా రాసుకోండి. కృప అంటే ఏంటో అర్థము. Grace is God is always willing. God is always willing. కృప అంటే దేవుడు ఎప్పుడు కూడా సిద్ధముగానే ఉన్నాడు. God is always willing to use his power
దేవుడు ఎప్పుడు కూడా తన శక్తిని వాడటానికి, His ability ఆయన సామర్థ్యాన్ని on my behalf, నా పక్షాన, even though I don't deserve it. నాకు అర్హత లేకపోయినప్పటికీ, ఒక మాటలో తెలుగులో జాగ్రత్తగా చెప్తాను వినండి. దేవుడు తన సామర్థ్యాన్ని, తన శక్తిని నాకు ఇవ్వడానికి సిద్ధంగా ఉన్నాడు, నాకు అర్హత లేకపోయినా. Hallelujah. హల్లెలూయా. So is God willing to use the power? Yes. దేవుడు ఆ శక్తిని నాకు వాడాలనుకుంటున్నాడా? Okay, let me give you an example of grace and faith. అయితే కృపా విశ్వాసం అంటే ఏంటో చెప్తాను ఒక ఉదాహరణ ద్వారా. Brother Sudhakar, can I ask you a question? సుధాకర్ రెడ్డి గారు కొన్ని ప్రశ్నలు అడగొచ్చా? Sister, permission granted? ఎస్. She's saying, always ask him only, don't ask me. So, my brother Sudhakar, you are in your house, in your washroom, మీరు మీ ఇంట్లో మీ బాత్రూంలో ఉన్నారు. and you can see the tap. అదే ట్యాప్ చూస్తూ ఉన్నారు. You can't see the pipe. అయితే పైపును చూడట్లేదు. It is concealed in the wall. ఎందుకంటే ఆ పైపు ఏమంటారు గోడలో ఉండిపోయింది. And the water comes out from the tap. నీళ్లు మాత్రం ట్యాప్లోంచి వస్తూ ఉన్నాయి. So I came from Rajasthan నేను రాజస్థాన్ నుంచి వచ్చాను, to your house. మీ ఇంటికి వచ్చాను. I used 2 days in your washroom. 2 రోజులు మీ బాత్రూమ్ వాడుకుంటాను నేను. You with a good heart asked me, my friend, what do you want to take from Hyderabad to your village? అయితే మీరు నన్ను అడిగారు, మీ హైదరాబాద్ నుంచి మీ ఊరికి ఏం తీసుకెళ్ళాలనుకుంటున్నారు అని అడిగాను. So I told you, give you only 2 tap. అయితే నేను అడిగాను, నాకు 2 ట్యాప్లు ఇవ్వండి అని అడిగాను. So I took the tap and I am so happy. My wife doesn't need to go to the river to get water. So I go home, I drill 2 holes on the wall, fix the tap, and I tell my wife, we are going to get plenty of water. అయితే నేను ఆ మీరు ఇచ్చిన 2 ట్యాపులు తీసుకొని నా ఇంట్లో బాత్రూంలో చిన్నగా ఒక రంధ్రం చేసి ఆ ట్యాపులు ఫిక్స్ చేశాను. ఇక నా భార్య ఆ యొక్క దగ్గరున్న సరస్సు దగ్గరికి వెళ్ళి నీళ్ళు తీసుకొని రావడం అవసరం లేదు, ఎందుకంటే ట్యాప్లో ఫుల్గా నాకు నీళ్ళు రాబోతున్నాయి. Correct? అవునండి. When I open the tap, will the water come? ట్యాప్ ఓపెన్ చేస్తే నీళ్ళు వస్తాయా అండి? My question is, in your house, I can see the tap. In my house also, I put the same tap. Why is it not coming? మీ ఇంట్లో ట్యాప్లోంచి నీళ్ళు వస్తున్నాయి, అదే ట్యాప్ నా ఇంట్లో వేస్తే నాకు నీళ్ళు రావట్లేదు. So you mean to say in your house there is a water tank on the top? అదే మీ ఇంట్లో వాటర్ ట్యాంక్ ఉంది కదా? Can I see the water tank from the bathroom? బాత్రూంలో నుంచి వాటర్ ట్యాంక్ చూడొచ్చా? But is it really there? కానీ ఉందా వాటర్ ట్యాంక్? And in the water tank there is only 1 bucket of water. అదే వాటర్ ట్యాంక్లో ఒక బకెట్ నీళ్ళే ఉన్నాయా? Thousands of liters of water. చాలా వేల లీటర్ల కొద్ది ఆ వాటర్ ట్యాంక్లో నీళ్లు ఉన్నాయి. That thousands of liters of water gets added when you have the true knowledge of God. అయితే నిజముగా దేవుని జ్ఞానం ఉంటే ఆ యొక్క నీళ్లు మళ్ళీ జత చేయబడుతున్నాయి. Put it. Look what he says. Grace and peace is multiplied unto you where? In your storage tank, through the knowledge of God and through our Lord Jesus Christ. Correct? తన మహిమని బట్టి గుణాతిశయమును బట్టి మనలను పిలిచిన వారిని గురించి అనుభవ జ్ఞానము మూలముగా ఆయన దైవశక్తిని, జీవమునకును భక్తికిని కావలసిన వాటన్నిటినీ మనకు దయచేయుచున్నాడు. So in your house, in the tap, if you turn it clockwise, will the water come? ఒకవేళ మీ ట్యాప్ని ఎడం వైపు తిప్పితే, Hey, clockwise. క్లాక్ వైజ్, వాట్ యు సే ఇన్ తెలుగు? Clockwise. అయితే గడియారం ఎలా తిరుగుతుందో, గడియాల. అలా గడియాల్ doesn't go this way, it goes this way. మనం ఓకే, గడియారం ఎలా తిరుగుతుందో అలా మనం ట్యాప్ తిప్పితే నీళ్ళు వస్తాయా? Then water will come. Hello, water will come. వస్తాయా? Everyone who are baptized in Christ, ప్రతి ఒక్కరూ క్రీస్తునందు బాప్తిజం తీసుకున్న వాళ్ళు, on the day you got born again, మీరు తిరిగి యేసు ప్రభులో జన్మించినప్పుడు God has filled the water tank inside your spirit, full tank. అయితే దేవుడు మీ ఆత్మలో ఫుల్ ట్యాంక్ దేవుని ఆత్మతో నింపాడు. Now when you get the knowledge of God, అయితే మీకు దేవుని జ్ఞానం అధికమైనప్పుడు you are opening the tap
anti-clockwise. అయితే మీరు ఆ యొక్క గడియారం తిరిగే ఆపోజిట్ డైరెక్షన్ లో మీరు ట్యాప్ తిప్పుతా When ఉన్నారు. you have the knowledge of the world, you are turning the tap clockwise. అయితే మీరు ఆ గడియారం తిరుగుతున్నట్లుగా రివర్స్ లో తిప్పుతా ఉన్నారు మీరు ట్యాప్ ని. So is the problem with the water tank? అయితే ప్రాబ్లం వాటర్ ట్యాంక్ లో ఉందా? Is the problem with the pipeline to the tap? పైప్ లైన్ లో ప్రాబ్లం ఉందా? The problem is with the right knowledge of God. సమస్య ఏంటంటే మనకి దేవుని యందు సరైన జ్ఞానం కలిగి ఉండటమే. Somebody came all the way from home to meet me, చాలా దూరం నుంచి ఎవరో నన్ను కలవడానికి వచ్చారు. and that person said during the break, I was only waiting when the break will take place, and I will tell you to put your hand on my head. అయితే ఎవరో వచ్చారు, ఎప్పుడెప్పుడు బ్రేక్ ఇస్తారా, ఆ I was- బ్రేక్ లో ఎప్పుడు నా తల మీద చేయి ప్రార్థన చేస్తారా అని ఎదురు చూస్తున్నా అన్నాడు. I was firing the bullet on that baby. అయితే ఆయన మీద గన్ను పెట్టాను నేను. Don't you have hands? నీకు చేతులు లేవా? She said, I got hands. నాకు చేతులు ఉన్నాయి. When I was firing there, the bullet went and hit the other lady. కానీ ఆ బుల్లెట్ వేస్తూ కొడితే ఆ బుల్లెట్ వేరే వాళ్ళకి వెళ్ళి తగిలింది. And she said, my eyes are open today. నా కళ్ళు తెరవబడ్డాయి ఈరోజు. I don't need to come to you and tell you to lay hands on my head. అయితే మీరు వచ్చి నా తల మీద చేతుల నుంచి ప్రార్థన చేయాల్సిన అవసరం లేదు. The knowledge of the truth helped me now to open my tap anti-clockwise. అయితే ఇప్పుడు నాకు జ్ఞానం కలిగింది. నా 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 ఇంట్లో ట్యాప్ని రివర్స్లో కాదు నీళ్ళు వచ్చే విధంగా తిప్పుకునే జ్ఞానము. Is that right? సరేనా అండి? Hello, is that right? కరెక్ట్, అర్థమైందా అండి? Come on, now grace and faith is working. కృప విశ్వాసము పని చేస్తుందా? The problem is with the tap. సమస్య ట్యాప్ నుంచా? The problem is with the storage tank. సమస్య ట్యాంక్ నుంచా? Or the problem is with the knowledge. సమస్య నాకు జ్ఞానం గురించా? నాలెడ్జ్. So if you got world's knowledge, you are making the tap tight and then calling a welder, weld it. Kabhi aane wala nahi hai pani. అయితే ఈ లోకపరమైన జ్ఞానంతో దాన్ని గడియారం ఎలా తిరుగుతుందో రివర్స్లో తిప్పుతూ నీళ్ళు ఆశిస్తున్నారు, మీకు రావడం లేదు. అప్పుడు రిపేర్ చేసేవాడిని పిలుస్తూ ఉన్నారు. Correct? అవునండి? So do you need to run after a preacher or do you need to run after the knowledge of God? అయితే నిజంగా చెప్పండి, ఒక బోధకుడి వెంట మీరు పరిగెట్టాలా, దేవుని జ్ఞానం సంపాదించుకోవడానికి మీరు పరిగెట్టాలా? So do you need to run after the preacher's hand? మీరు దేవుని యొక్క బోధకుల యొక్క చేతి కోసం మీరు పరిగెట్టాలా? Sariya? సరియా అండి? అర్థమవుతుందా? హలో, అర్థమవుతుందా? Now did you understand grace and faith? అయితే కృప అంటే ఏంటి, విశ్వాసం అంటే ఏంటి అర్థమవుతుందా? World's knowledge, no power coming. Does that mean you don't have the power? You have the potential of God's Spirit in you. But because of the wrong knowledge, you are tightening the tap and the power is not flowing. అయితే ఎప్పుడైతే మనము బాప్తిజం తీసుకున్నామో దేవుడు తన శక్తిని మనకు పోసాడు, కానీ మనము తప్పుడు జ్ఞానం మనకుంది కాబట్టి మనకి సరైన రిజల్ట్స్ మన జీవితంలో రావడం లేదు. What is kabaddi? తప్పుడు జ్ఞానం మీన్స్ రాంగ్ నాలెడ్జ్. No, you said kabaddi. కాబట్టి What is kabaddi? కాబట్టి Kabaddi. I said, what is kabaddi doing in this knowledge? నో కబడ్డీ, కాబట్టి వేసి. Praise God. Hallelujah. హల్లెలూయా. So let's look at verse 3 where people go wrong. 3వ వచనం చూద్దాం. ప్రజలు No. Did you understand grace and faith? ఇప్పుడు మీకు అర్థమైందా? Hello. Did you understand grace and faith? ఎవరైనా మాట్లాడండి. హలో. So if you want to open your tap, you need to get the right knowledge of God. ఒకవేళ నిజంగా మీ ట్యాప్ పని చేయాలి అంటే Please put the second దేవుని verse. జ్ఞానం సంపాదించుకోండి. I want you to look at that verse, second verse. 2వ వచనం. Grace and peace be multiplied through the knowledge of God. So when you get the knowledge of God, you begin to know how much of investment God has deposited in your account. నీ కృప ఎప్పుడు అధికమవుతుంది అంటే నువ్వు దేవుని జ్ఞానం ఎక్కువగా సంపాదించుకున్నప్పుడు నీ కృప అనేది నీ జీవితంలో అధికమవుతా ఉంది. Something that God has finished and deposited in your account. అయితే ఆ కృప ఏంటి అంటే
దేవుడు యేసు ప్రభు ఆల్రెడీ మన కోసం శిలువలో మరణించి మన కోసం మన అకౌంట్లో ఆయన డిపాజిట్ చేశాడు. The knowledge of God is showing you your inheritance. అయితే దేవుడు నీకు ఇచ్చిన జ్ఞానాన్ని నీ వారసత్వాన్ని గుర్తు చేస్తూ ఉంది. This school was started by father in law. Yeah, means your wife's father. Yes. So when he left, the property went to the neighbor's children. No. How come no? Inheritance, no. Oh, inheritance. So big property, inheritance. You mean to say free? Free, absolutely free. So imagine this property you are looking absolutely free. What Jesus has earned for us, how much free? Heaven is free. పరలోకం మనకు ఫ్రీ. The whole thing to work on earth is free. ఆ క్రీస్తు ఉన్న ఐశ్వర్యం అంతా కూడా మనకి ఫ్రీగా దేవుడు ఇస్తూ ఉన్నాడు. So did the inheritance come automatic or were there some documents to sign? ఆటోమేటిక్. No, but automatic. But will after that is death, the documents had to be signed for transfer. Yes. What if you did not know the documents? It will be difficult. In the same way, what Jesus has done for me, I get the inheritance when I open the document. This is mine. This is mine. Every word in the Bible is my inheritance. I don't have to earn it. It is in my account, but I need to transfer it by my faith. అయితే క్రీస్తు యొక్క ప్రతి ఆశీర్వాదం మనం ఎప్పుడు వస్తుంది అంటే ఈ బైబిల్ గ్రంథాన్ని తీసి ఈ ప్రతి ఆశీర్వాదాన్ని మనం మనం స్వాస్థ్యంగా చేసుకున్నప్పుడు మనం ఆశీర్వాదాలకు వస్తాం. Now tell me, this inheritance is for everybody or only for preachers? చెప్పండి, ఈ యొక్క ఆశీర్వాదం ఒక బోధకులకేనా అందరికీ? Not for you, only for the preacher. మీకు కాదండి, మాకే. No, it's only for the preachers. మాకి మాత్రం, మీకు కాదు, మాకే. That's why our hands can work miracles, not your hands. అందుకే మా చేతుల ద్వారా అద్భుతాలు జరుగుతాయి, మీ చేతుల ద్వారా జరగవు. Can you see how lies have deceived us? చూడండి ఎన్ని అబద్ధాల్లో మనం జీవిస్తున్నామో ఒక్కసారి ఆలోచించారా? Being an heir of God's kingdom, we lived like beggars, begging. మనము దేవుని రాజ్యానికి వారసులుగా ఉంటూ దేవుని రాజ్యంలో బిచ్చగాళ్ళగా బిచ్చమెత్తుకుంటూ జీవించాం. Is that clear? మీకు అర్థమవుతుందా? Are you the heir of the heavenly kingdom? మీరు పరలోక రాజ్యానికి వారసులా? Come on. Yes. Ask your neighbor, are you a beggar or a believer? పక్కన విశ్వాసియా బిచ్చగాడా? I saw you standing in the queue. మీరు చాలాసార్లు క్యూలో నిలబడ్డారు. I saw you standing in the queue. చాలాసార్లు క్యూలో నిలబడ్డారు. Do you need to stand in a queue or do you need to hear what is being taught and receive it by faith? అయితే మీరు క్యూలో నిలబడాలనుకుంటున్నారా, లేకపోతే కూర్చొని దేవుని వాక్యంలో ఏం చెప్పబడుతుందో నేర్చుకొని జ్ఞానం సంపాదించుకోవాలనుకుంటున్నారా? Somebody came and said, I want to talk to you. ఎవరో వచ్చి అన్నారు, నీతో మాట్లాడాలన్నారు. I said, I'll talk to you only after you listen to the word. అయితే నేను చెప్పాను, వాక్యం విన్న తర్వాతనే నేను నీతో మాట్లాడతానని చెప్పాను. And if God doesn't speak to you, I'm ready to listen to you. ఒకవేళ దేవుడు నీతో మాట్లాడకపోతే నేను నీతో మాట్లాడతానన్నాను. Surely God speaks to all of us. అది ఖచ్చితంగా దేవుని వాక్యం ద్వారా దేవుడు మన అందరితో మాట్లాడతాడు. Grace is given to everybody. కృప అందరికీ ఇవ్వబడింది. All of us have inheritance. మనందరికీ ఆ వారసత్వం ఉంది. But the question is, how much are you reading the document? అటు ఎంతగా మీరు దేవుని వాక్యం చదువుతున్నారు? Sometimes I wonder, for 1 foot space, they take a person to court. చూడండి, చిన్న స్థలం కోసము చాలా మంది కోర్టుకు వెళ్తారు కొట్లాడటానికి. And the whole inheritance is getting lost. Nobody takes them to court. అయితే ఇక్కడ చాలా కోర్టుకు వెళ్ళినందుకు ఇక్కడ చాలా విషయాలని, ఆధ్యాత్మిక విషయాలు మనం కోల్పోతున్నాం. సరే అండి, అర్థమవుతుందా? Hallelujah. Hallelujah. Okay, let's go to the third verse. 3వ వచనానికి వెళ్దాం. 2 పేతురు 1వ అధ్యాయం 3వ వచనాన్ని చూస్తున్నాం. Now let's read it. చదువుదాం. According as
His divine power. What is that His divine power? What is that His divine power? His divine power is the grace that got multiplied through the knowledge of God. దేవుని గూర్చినట్టియు మన ప్రభు అయిన యేసుక్రీస్తు గురించినట్టియు అనుభవ జ్ఞానము వలన మీకు కృప సమాధానము విస్తరించునుగాక. What is that His divine power? ఆయన అనుభవ జ్ఞానం అంటే ఏంటి? That is the grace of God. అది దేవుని కృప. So remember, everything has come to your life not by the law but by grace. మీ జీవితంలోకి వచ్చిందంతా ధర్మశాస్త్రం ద్వారా కాదు, కానీ దేవుని కృప వల్ల ద్వారా వచ్చింది. So God, through His divine power, దేవుడు తన అనుభవ జ్ఞానము ద్వారా will give unto us, మనకేమిస్తాడు అంటే will give unto us, మనకేమిస్తాడు అంటే will give unto us, ఇచ్చాడా, ఇస్తున్నాడా? will or has? ఇస్తాడా? What is the Bible ఇచ్చాడా? saying? ఇస్తాడా, ఇచ్చాడా? Then why are you praying to God, God give me? మరి ఇచ్చిన తర్వాత ప్రభువా నాకు ఇవ్వు అని ఎందుకు ప్రార్థన చేస్తారు? Either God is a liar దేవుడు అబద్ధమని ఆడాలి, or you are a liar. మీరన్నా అబద్ధాలు ఆడాలి. One is a liar. ఇద్దట్లో ఎవరైనా ఒకరు అబద్ధాలు ఆడుతున్నారు. So when I am telling God give me, నా ప్రభువా నాకు ఇవ్వు అని అడిగినప్పుడు that means God is a liar. దేవుడు అబద్ధం ఆడినట్టే. So according to the scripture, is God going to give you or He has given you? ఈ వాక్యం ద్వారా దేవుడు ఇచ్చాడా, దేవుడు ఇవ్వబోతున్నాడా? I could have given one example, but it can be misused. ఒక ఉదాహరణ చెప్పాలనుంది, కానీ తప్పర్థం చేసుకుంటారని చెప్పట్లే. You promise not to misuse, మీరు తప్పర్థం చేసుకోనంటే చెప్తాను. because the network will get disturbed. ఎందుకంటే నెట్వర్క్ కూడా ప్రాబ్లం అవుతుంది. Can I? చెప్పనా? Sharon? చెప్పనా? Okay, I will tell you something which you don't know. But please don't misuse it, because the streaming will go very low. Okay. Right. On your mobile, you will find a network with a full signal, and you click it, it will get connected because they have not put a password. అయితే ఇంకొక నెట్వర్క్ మీరు కనెక్ట్ అవుతారు, ఆ నెట్వర్క్కి పాస్వర్డ్ లేదు. Now can you see the network with your eyes? ఆ నెట్వర్క్ మీరు కళ్ళతో చూడొచ్చా? But if you see Wi-Fi on your mobile, it will give you, what's the name of the network? Even if you don't tell, they will discover. That is you. What's the name of the network? కాన్ఫరెన్స్ హాల్. Conference hall. You don't need to that mobile only will show the network. Okay. Conference okay. hall. Now, when you look on your mobile, there will be conference hall. చూడండి, మీ మొబైల్లో నెట్వర్క్ వెతికినప్పుడు కాన్ఫరెన్స్ హాల్ అని చూపిస్తుంది. Is it showing, brother? అది చూపిస్తుందా అండి? But please don't connect. Okay. Now, what happens if everybody gets connected? చూడండి, మీరు అందరూ కూడా కనెక్ట్ చేశారనుకోండి, ఏమవుతుంది? The signal strength will fall and streaming will not take place. చూడండి, ఇక్కడ అప్పుడు సిగ్నల్ పడిపోయి మనం లైవ్ టెలికాస్ట్ ఇస్తున్నది, దానిలో డిస్టర్బెన్స్ వస్తుంది. As long as I did not tell you, మీకు చెప్పనంత వరకు nobody knew it. ఎవరికి తెలీదు. But it was available. కానీ అది పాస్వర్డ్ లేకుండా మీ అందరికి అందుబాటులో ఉండింది. As soon as I told you, మీకు చెప్పినప్పుడు somebody will say, nice, when I don't have data, now I can use it. నాకు ఫ్రీగా డేటా దొరికింది అనుకున్నారు. Sorry, brother. That's why I told you, I can give you an example. Now, how did you discover conference hall? కాన్ఫరెన్స్ హాల్ అని మీకు ఎలా తెలిసింది? When you go on your mobile and search, the mobile will find all the available networks. మీ మొబైల్కి వెళ్ళి చూసినప్పుడు ఈ నెట్వర్క్ ఇక్కడెక్కడ ఏమి నెట్వర్క్లు ఏమైనా అందుబాటులో ఉన్నాయో అవన్నిటిని In చూపిస్తుంది. the same way, your spirit is connected to heaven because you are born again, a new creation. The connection, the spirit will always find the network in the Bible. హల్లెలూయా.
and there is no password. The password is Jesus. Now when you found it, you use the data of heaven while others are using the data of the world. When you use the data of the world, it is self-destruction. When you use the data of heaven in a same situation, the situation gets killed. చూడండి, ఈ పాస్వర్డ్ లేని నెట్వర్క్ని చప్పట్లు కొడే దేవుని మహిమపరుద్దాం. ఈ పాస్వర్డ్ లేని నెట్వర్క్ని ఎలా మనం పొందుకుంటున్నామో, మనలో దేవుడు తన ఆత్మనుంచాడు. మనలో దేవుడు ఎప్పుడైతే ఆత్మనుంచాడో, ఈ ఆత్మదేవుడు కూడా దేవుడికి ఎప్పుడు కనెక్ట్ కావడానికి చూస్తుంటాడు. ఒకవేళ ఈ లైవ్ స్ట్రీమింగ్ Conditions applied. సో లైవ్ స్ట్రీమింగ్ లేనప్పుడల్లా ఇక్కడ కాన్ఫరెన్స్ హాల్ డేటాని మీరు అందరూ వాడుకోవచ్చు. Yeah, poach. This data, when more people get connected, the signal becomes weak. But God's data, even if the whole world gets connected, it is still strong because Jesus never becomes weak. He is Amen, strong amen, all the time. Hallelujah. హల్లెలూయా. చూడండి, ఈ నెట్వర్క్కి మనందరం కనెక్ట్ అయితే సిగ్నల్ వీక్ అవుతుంది. కానీ మన దేవుడికి ప్రపంచమంతా కనెక్ట్ అయినా ఆ సిగ్నల్లో ఎలాంటి మార్పు ఉండదు, ఇంకా బలంగా ఉంటుంది. Hallelujah. హల్లెలూయా. Now do you understand the difference between grace and faith? కృపకి విశ్వాసానికి తేడా తెలిసిందా? So the third verse says 3వ వచనం చెప్తుంది, that God by his grace దేవుని అనుభవ జ్ఞానము ద్వారా has given us all things. మనకు అన్ని సమస్తాన్ని ఇచ్చేశాడు. He never said will give us. ఇస్తాను అని చెప్పలేదు, He has given ఆయన us ఇచ్చేశాడు all things. అన్ని. Brother Sudhakar, సుధాకర్ రెడ్డి గారు, you had a big amount and you deposited in your son's account. అయితే మీకు చాలా డబ్బులు ఉన్నాయి, మీ కొడుకు అకౌంట్లో డిపాజిట్ And చేశారు. this bank manager knows you personally. అయితే Good రాజశేఖర friend, రెడ్డి good గారు, friend. రాజశేఖర రెడ్డి గారు బ్యాంక్ మేనేజర్ గారు, రాజశేఖర రెడ్డి గారు అయితే మీకు మంచి స్నేహితుడు. And while depositing, he said to you, please keep some amount for yourself. No. I love my son. I give it all to him. సో బ్యాంక్ మేనేజర్ గారు ఏం సలహా ఇచ్చారంటే, అయ్యా అన్ని మీకు కొడుకు అకౌంట్లో వేస్తున్నారు, కొన్నైనా మీకోసం ఉంచుకోండి అని చెప్పాడు. Then after 1 month, you needed the money urgently. అయితే మీ కొడుకు అకౌంట్లో వేసిన తర్వాత మీకు సడన్గా డబ్బులు అవసరం వచ్చింది. You go to the same bank manager బ్యాంక్ మేనేజర్ దగ్గరికి వెళ్ళారు. and you tell him, can you give me 2 lakhs from that account? అయితే నా కొడుకు అకౌంట్లోంచి బ్యాంక్ Look at your friend. Ask him. What is your friend saying? అయితే Will you give him? నా కొడుకు అకౌంట్లకి 2 అకౌంట్ He is your friend. Look at your friend. He is saying, I won't give you. అయితే Will you give him? What friendship, brother? వాట్ ఫ్రెండ్షిప్ రాజశేఖర రెడ్డి గారు? Because he is saying, I am honest. Once it has gone into his account, the money doesn't belong to you, it belongs to him. In the same way, God is saying, when I deposited everything that you need in your account, why are you coming and asking me again and again when it is deposited in your account? హల్లెలూయా. చూడండి, సుధాకర్ రెడ్డి గారు వాళ్ళ కొడుకు అకౌంట్లో కొన్ని డబ్బులు డిపాజిట్ చేశారు. సడన్గా అవసరం పడింది. బ్యాంక్ మేనేజర్ ఆయన సొంత ఫ్రెండే వెళ్ళి నా కొడుకు అకౌంట్లో 2 లక్షలు నేను తీసుకోవాలంటే ఆ బ్యాంక్ మేనేజర్గా చెప్తున్నారు, అది సాధ్యపడదండి, ఒక్కసారి ఆయన అకౌంట్లో డిపాజిట్ చేసిన తర్వాత మీరు తీసుకోవడానికి వీల్లేదండి. అదే క్రమంలో దేవుడు ఏం చెప్తున్నా అంటే, మీ అకౌంట్లో మీకు కావలసిన అంత కృప మీ అకౌంట్లో డిపాజిట్ చేయబడింది. మళ్ళీ వచ్చి మీరు నన్ను నా కృప కావాలి, నాకు కావాలని అడిగితే దేవుడు ఇవ్వలేడు అనే మాట చెప్తా ఉన్నాడు. So somebody will say, brother, if what you are teaching is right, మీరు నిజంగా చెప్పేది కరెక్ట్ అయితే then why did Jesus say, ask and you shall receive? మరి ఎందుకు యేసు ప్రభు చెప్పాడు అడగండి మీకు ఇవ్వబడుతుంది ఎందుకు చెప్పాడు? అవును, కరెక్ట్ ప్రశ్నే కదా, నాకు కూడా వచ్చింది డౌట్. What did he say? ఐ ఆల్సో గాట్ ద సేమ్ డౌట్. Good. I like to sit in the court of law where different lawyers will ask me questions. అయితే నాకు కోర్ట్ అంటే ఇష్టం, చాలా మంది ప్రశ్నించడం అంటే నాకు చాలా ఇష్టం. Okay, I will take his example. He asked, we will take his example. ఎస్ బ్రదర్. Your wife's name is? ట్రీజా. Does she wear saris? ఎస్. Okay. Did you hear that? Everybody heard it? ఎస్. She wears saris. So there was some wedding. అయితే ఒక మంచి పెళ్ళి ఉంది.
So, in your custom, how many days do they wear all decorative things to go? 1 day, 2 day, 3 day? 2 days షాపింగ్. No, not shopping. I'm talking about the different ceremonies. యా అట్లీస్ట్ 2-3 ceremonies, 2-3 days. No, you're ready? Oh my God. One will be morning, one will be afternoon, one will be evening. What you're talking? ఓకే 3-4 ceremonies. 4. Now came 4. And then again one more, 5. ఓకే So 5 saris she gave for dry cleaning. I- 2 John laundry service. అయితే జాన్ లాండ్రీ సర్వీస్కి 5 చీరలు లాండ్రీకి వేశారు. John, when she gives you 5 saris, what will you give her? Money. Money. And this lady Teresa, she is so good. She says, I will give you advance. What? Full payment. అయితే ఆ లాండ్రీకి 5 చీరలు ఇచ్చినప్పుడు వాళ్ళు ఏం చేస్తారంటే మనకు రిసీట్ ఇస్తారు. రిసీట్ ఇచ్చినప్పుడు డబ్బులు ముందు కంప్లీట్గా డబ్బులు దానికి కావాల్సిన ఖర్చు ముందే ఇచ్చేసింది. Is that clear? ఇప్పటిదాకా అర్థమైందా? Now he tells, come after 1 week. Is there anything wrong? ఆయన చెప్పాడు వారం తర్వాత వచ్చి మీ చీరలు తీసుకెళ్ళండి అని చెప్పాడు. తప్పేమైనా ఉందా? She says, I give you the full amount. Can you do little? Okay, come after 4 days. అయితే నేను మొత్తం డబ్బులు ఇప్పుడే కడుతున్నాను కాబట్టి నాకు తొందరగా ఇవ్వగలుగుతారా అంటే వారం కాదు 4 రోజుల తర్వాత రండి అని చెప్తాడు. After 4 days, she is busy in the school. అయితే 4 రోజుల తర్వాత స్కూల్లో బిజీగా ఉంది. So early morning, she ఉదయంనే talks to my brother Vijay. ఉదయంనే లేచి విజయ్తో మాట్లాడుతూ ఉంది. Vijay, my darling, నా డార్లింగ్ విజయ్, you are so good. నువ్వు చాలా మంచోడివి. On the way, when you are coming home, that shop comes on the way. అయితే నువ్వు ఇంటికి వస్తున్నప్పుడు ఆ డ్రై క్లీనింగ్ షాప్ గుండా వస్తున్నావు. You are so good. నువ్వు చాలా మంచోడివి. While coming, can you get my 5 saris, please? అయితే ఎలాగైనా 5 చీరలు తీసుకురాగలుగుతారా అని అడుగుతుంది. And you don't have to worry, I've done everything. Here is the receipt. అయితే నువ్వేం డబ్బులు కట్టన అవసరం లేదు, ఈ రిసీట్ తీసుకో. Now with this one kiss, will he melt? అయితే రిసీట్తో పాటు ఒక ముద్దు కూడా పెడితే ఖచ్చితంగా కరిగిపోతాం కదా. So he says, don't worry, darling, I'll bring it for you. పర్వాలేదు డార్లింగ్, నేను తీసుకొస్తా అని చెప్తాను. So he goes in the evening to the shop. అయితే ఈవినింగ్ షాప్కి వెళ్ళాను. John laundry service. జాన్ లాండ్రీ సర్వీస్కి వెళ్ళాను. And he says, my beautiful wife was get dimple here. That wife, please, she gave you 5 saris. Please give it to me. అయ్యా నా భార్య నీకు 5 చీరలు ఇచ్చింది, దయచేసి ఇవ్వండి అని అడుగుతాను. So he's saying, no, I don't know who is your wife. అయితే నీ భార్య ఎవరో నాకు తెలీదు. No, that beautiful dimple. అది చూడండి సుందరంగా ఉండి. So he's saying there are so many ladies coming with dimple. చాలా మంది స్త్రీలు అలా ఉన్నారు అని అని అడుగుతాడు. That little long black hair. అయితే కొంచెం జుట్టు పొడుగుగా ఉన్న స్త్రీ. That eyebrows nice straight. అయితే ఈ కళ్ళు పాపడి చాలా బాగుంది. He is giving all the description. అయితే ఆమె ఎలా ఉంటుంది అన్ని చెప్తున్నాడు. Now remember, the wife has given him the kiss. He has to perform and bring back. ఆ కిస్సు మహిమ కాబట్టి ఎలాగైనా తీసుకొని రావాలి. So now he is pleading. అయితే ఆయన అడుక్కుంటున్నాడు. This fellow is not listening. ఆయన వినట్లేదు. He says, I cannot give you. నేను ఇవ్వను అంటున్నాడు. So now he is kneeling down and asking. ఇక మోకాళ్ళ నుండి అడుగుతున్నాడు, బాబు నా 5 చీరలు ఇచ్చి. Still he is not giving. మోకాళ్ళ మీద ఉండి అడిగిన. Now he is prostrating and saying, give me. ఇప్పుడు సాష్టాంగంగా ఆయన కాళ్ళ మీద కూడా అడుగుతున్నాడు. Still he is not giving. ఆయన గారు ఇవ్వట్లేదు. Then he says, my dear brother, your wife would have given you some small paper. అయితే జాన్ గారు అడిగారు, అయ్యా నీ భార్య వచ్చిన రిసీట్ ఇచ్చిండాలని అని అడిగాడు. He said, yeah, she has given. ఇచ్చింది అని చెప్పాను. So he removes the paper and gives it to her. అయితే ఏమంటే రిసీట్ తీసి Now when he gives that paper, does he need to do all this drama? ఒకవేళ ముందే ఆ పేపర్ ఇచ్చుంటే ఈ డ్రామా అంతా చేయాల్సి వచ్చేదా? Now when he is giving the receipt, is he asking for things that are his or asking things that are his? అయితే రిసీట్ ఇచ్చినప్పుడు ఆయన నా వస్తువులను నేను అడుగుతున్నానా లేకపోతే ఆయన వస్తువులను అడుగుతున్నానా? Whose things is he asking? ఎవరి వస్తువులను అడుగుతున్నా? I am asking you, whose things is he asking? ఎవరి వస్తువులు అడుగుతున్నాడు? In the same way, when you go to God, he is saying, get the receipt what my son has finished for you on the cross, and make a demand on the cross to heaven, because you got a receipt from the Savior. హల్లెలూయా. So don't
come and beg. Don't come and prostrate. Be a son, be a daughter, and take your inheritance. That is how God wants you to come and ask by faith. అయితే అదే విధంగా మనం దేవుడి దగ్గరికి వచ్చినప్పుడు మన మోకాలుండి అడుక్కోవాల్సిన అవసరం లేదు, మోకాలుండి ఏడవడం అవసరం లేదు. మనము ఆ యేసుక్రీస్తు సిలువలో మన కోసం ఏం చేశాడో మన తండ్రికి గుర్తు చేసి మనకి కావలసిన ఆశీర్వాదం అంతా కూడా మనం పొందుకునే వారిగా ఉండొచ్చు. Now, he gave the receipt and got the saris. అయితే రిసీట్ ఇచ్చి నా చీరలు నేను తీసుకున్నాను. Do you think he'll go and tell his wife what happened? ఇవన్నీ జరిగిందని భార్యకి చెప్తాడా? The next time, next week, the wife gives him another receipt. మళ్ళీ ఒక వారం భార్య ఇంకొక రిసీట్ ఇస్తుంది. This time he'll go to all the drama. ఇవన్నీ వెళ్ళి జాన్ గారిని అడుక్కుంటామా? He will not even tell who the wife is. He'll just say, yeah, ఈసారి భార్య ఎవరు yeah, ఆయన అడుక్కోవడమే లేదు. yeah. రిసీట్ Yesterday when you got the healing, we did not beg. We showed the receipt and the devil had to flee. ఆమేన్. సో నిన్న మీకు స్వస్థ వచ్చినప్పుడు మనం అడగలేదు, దేవుని అడుక్కోలేదు, దేవుని వాగ్దానం పట్టుకున్నాం, మనం స్వస్థత మనం పొందుకున్నాం. That is why remember, God has given us all things. It's in my account. The Father cannot take it from my account when you ask him, because he says it is already deposited in your account. Show the receipt. అయితే పరలోక తండ్రి మనం తిరిగి జన్మించినప్పుడు మన అకౌంట్లో అంతా ఆయన ఉంచేశాడు. ఇక మనకు అది పొందుకోవాలంటే మనం రిసీట్ చూపించాలి. ఆ రిసీట్ ఏంటంటే యేసుక్రీస్తు శిలువలో మరణించి పునరుత్థానమైన రిసీట్ మనం చూపిస్తే ఆ ఆశీర్వాదం అంతా మన సొంతం అవుతుంది. Ask and you shall receive. అడగండి మీకు ఇవ్వబడుతుంది. Is your question answered, my brother Vijay? Absolutely answer. Give me a good hug. Praise God. Then he is saying, seek and you shall find. అడగండి, వెతకండి, మీకు దొరుకుతుంది. What will you seek? ఏం వెతుకుతారు? What will seek? ఏం వెతుకుతారు? You will seek the character of God. దేవుని యొక్క గుణాన్ని వెతుకుతారు. You will seek the nature of God. దేవుని యొక్క గుణాన్ని వెతుకుతారు. You will seek the holiness of God. దేవుని యొక్క పరిశుద్ధతని వెతుకుతారు. You will seek the teachings of God. దేవుని యొక్క బోధల్ని వెతుకుతారు. You will seek Jesus with all your heart. యేసుక్రీస్తుని పూర్ణ మనస్సుతో వెతుకుతారు. And he says, you will find him. అప్పుడు మీరు ఆయనను కనుక్కుంటారు. Now tell me honestly, do we seek God and his teaching, or do we seek a blessing? అయితే నిజంగా చెప్పండి, యేసుక్రీస్తు బోధల్ని మనం వెతుకుతామా, యేసుక్రీస్తు ఆశీర్వాదాన్ని మనం వెతుకుతామా? Do we seek our own shopping list that we gave God? అయితే దేవుడికి మన షాపింగ్ లిస్ట్ చూపిస్తామా? Nobody is talking now. ఎస్. I know it is 1:30, a lunch break. 1:30 లంచ్ బ్రేక్ అని ఆకలి అవుతుంది. But can we adjust the clock by 1 hour behind? బట్ టుడే వి ఆర్ నాట్ హంగ్రీ somehow. Yeah, praise God. I know that. Okay, let's come back. So, what are you seeking? ఏం వెతుకుతున్నారు? People who seek the truth, ఎవరైతే సత్యాన్ని వెతుకుతారో, day and night they are seeking the truth. రాత్రి పగళ్ళు సత్యాన్ని వెతుకుతూ ఉన్నారు. God promises you shall find it. అయితే దేవుడు అంటున్నాడు, ఆ Yes. సత్యాన్ని వెతికిన వారు ఖచ్చితంగా సత్యము వాళ్ళకి బయలుపరచబడుతుంది. Yes. Means everything of God. Seek God. Seek God. Seek His Holiness. holiness. Seek His ways. Seek His ways. Seek His teaching. All of God. Okay. Hallelujah. హల్లెలూయా. And then comes knock. Knock. నాక్, తట్టండి, And it shall be opened. మీకు తెరవబడుతుంది. Many people say we got to knock చాలా మంది చెప్తారు మనం బాగా తట్టాలి, and keep on knocking and knocking. మనం తడుతూనే ఉండాలి. Knock so much the heaven's door that it should break. అయితే ఎంతగా తట్టాలంటే పరలోక ద్వారం తెరవబడాలి. అవునండి. That's why we say let's storm heaven with knocking.
అయితే మనం అందరం పరలోకానికి వెళ్ళి ఆ పరలోక And ద్వారాన్ని a big group get తడతాం. together, and a big group get together, and they start knocking and knocking and knocking. And when the door is cracking, God is in fear. He's saying, "Oh my God, this is something happening. Michael, see who is doing this." Lord, you don't know. In St. Joseph's School Hall, the people over there are knocking and knocking. If you don't answer, the door will break. అయితే ఇక్కడ ఉన్న వాళ్ళందరం కూడా వెళ్ళి ఆ పరలోక ద్వారాన్ని తడుతూ ఉన్నాం, గట్టిగా తడుతూ ఉన్నాం. ఆ ద్వారము చిన్నగా క్రాక్ ఇచ్చి ఇక దేవుడు అంటున్నాడు, దేవుడు భయపడుతున్నాడు, అమ్మో వీళ్ళందరూ గట్టిగా చేస్తున్నారని చెప్పి మైకేల్ని పిలిచి, మైకేల్ చూడు ఎవరో బాగా తడుతున్నారు ద్వారం అని అంటాడు. You know what I is saying? When you seek the Lord and you find the truth, Satan will bring his unbelief to stop you from getting by applying the truth. So what do you knock? You knock the unbelief in your mind, and now heaven will open for you. ఆమేన్. సో మనం ఎప్పుడైతే దేవుని వెతుకుతా ఉన్నామో, ఆయన బోధల్ని వెతుకుతా ఉన్నామో, ఆ సమయంలో సాతాను ఏం చేస్తాడంటే మనలో అపనమ్మకాన్ని తీసుకొస్తాడు. అప్పుడు మనము దేన్ని తడతామంటే ఆ సాతాను తీసుకొచ్చిన అపనమ్మకాన్ని మనం తట్టినప్పుడు అప్పుడు మనకు పరలోక రాజ్యం తెరవబడుతుంది. I don't know how you were when you were small. Were you naughty? No. దే షుడ్ నో. He was naughty? Uncle, he was naughty? ఎస్. He's saying, "Don't ask me, I have to go to Pune." He's going to take me to Pune. He is not naughty. Okay. That auntie is saying you are very naughty. ఎస్. So might be looking at uncle, you are very different, and with auntie you are different. Okay. Yes, Now, mother. I'm asking you as a mother, Rajeshri. When I was a small boy, I was very calm. Now I have become naughty. అయితే నేను చిన్నగా ఉన్నప్పుడు చాలా మంచిగా ఉన్నాను, కానీ ఇప్పుడే నాటిగా అయ్యాను. Now you as a mother and you got a naughty son. అయితే మీకు తల్లిగా ఒక బాగా తుంటరి కొడుకున్నాడు. When he comes from school hungry, అయితే స్కూల్ నుంచి ఆకలితో వస్తున్నాడు. my question to you as a mother and all the mothers, my question is, will you lock the door from inside and sit down there and let the son keep on knocking and knocking and knocking and knocking, and when he gets tired, then you open the door for him? చూడండి, తల్లిగా మీరు ఇంట్లో ఉన్నారు, మీ కొడుకు వస్తున్నాడు, ఆకలితో వస్తున్నాడు, Mummy does that? తలుపు తడతా ఉన్నాడు, ఆ తట్టని లేని తట్టి ఆయనకి ఏమంటారు అలసిపోయిన తర్వాత అప్పుడు తలుపు తీస్తారా? When you are coming from school, mommy is locking the door, correct? మీరు వచ్చినప్పుడు మీ And son తల్లి is crying, "Mommy, I'm hungry." కొడుకు నాకు Oh. ఆకలి అవుతుంది అంటారా? Or mommy is keeping the door open. అయితే తల్లి కొడుకు రాకముందే తలుపు తెరిచి పెడుతుంది. Because I was talking to God and I did not understand. Knock and it shall be opened. And I said, "God, my mom never locked the door. She knows that at this time I'm going to come. She would be waiting at the door because she knows the son, even though he's naughty, he is hungry and she will feed me. I don't have to kneel down. I don't have to prostrate. I don't have to beg. Mom, I'm hungry. Give me food." చూడండి, మనం చిన్నగా ఉన్నప్పుడు మన అమ్మ ఏం చేస్తుంది, ఎప్పుడు నా కొడుకు వస్తాడా అని తలుపు తెరిచి పెడుతుంది, కానీ నా కొడుకు బయట ఉండి ఆగాలి, వెయిట్ చేయాలి అని చెప్పి ఏ తల్లి కూడా అనుకోదు. అలాగే మన దేవుడు కూడా అదే స్వభావాన్ని కలిగి ఉంటాడు. So I began to ask God, why is it given, Jesus, that you are saying knock and it shall be opened? మరి ఎందుకు ఇది రాయబడింది, తట్టండి మీ తెరవబడుతుంది అని ఎందుకు ఆ వాక్యం రాయబడింది? That's the time the Lord said, "When you seek me with all your heart, I shall be found." And when you find the truth and you are about to apply the truth, when you apply the truth, the devil will come with his unbelief and build a wall. That's the wall that you need to knock it. And now heaven has opened and the blessings of God is overflowing in your life. ఆమేన్. చూడండి, ఎప్పుడైతే మనము దేవుని వెతుకుతామో, సత్యాన్ని వెతుకుతామో, సత్యాన్ని కనుక్కుంటామో, అదే సమయంలో సాతాను ఏం చేస్తారంటే మనకి అపనమ్మకాన్ని తీసుకొచ్చి అపనమ్మకం అనే ఒక గోడని మనకి దేవుడికి మధ్యలో కడతాడు. అయితే మనం దేని తట్టాలి ఇప్పుడు అంటే ఆ అపనమ్మకం అనే గోడని పడేసి మనము ముందుకెళ్ళాలి. Hallelujah. హల్లెలూయా. Is that clear? మీకు అర్థమైందా అండి? Everybody clear? అందరికి అర్థమైందా? So everything is in your account?
అన్ని మీ అకౌంట్లో ఉన్నాయా? Hello, is it in your account? అన్ని మీ అకౌంట్లో ఉన్నాయా? So can anybody remove from your account? మీ అకౌంట్ నుంచి ఎవరు తీయగలుగుతారా? So who is supposed to remove from your account? మీ అకౌంట్ నుంచి ఎవరు తీయగలుగుతారు? Hello, who is supposed to remove from your ఎవరు account? తీయాలి? So why are you chasing the preacher? మరి ఎందుకు బోధకుల వెంటబడుతున్నారు? Chase the truth. సత్యాన్ని వెతకండి. Just put that, Baba. Verse 3. నాన్న 3వ వచనం అయినా 2 Peter 1:3 2 పేతురు 1వ అధ్యాయం 3వ వచనం చూస్తున్నాం. According as his divine power has given unto us, okay, all things. Some things, all things. ఆల్ థింగ్స్. Now, I'm going to have a retreat in Pune. పూనాలో నేను ఒక వడకం చేయబోతున్నాను. It's going to be costing lakhs of rupees. అది లక్షల రూపాయలు నాకు ఖర్చు అవుతుంది. Lakhs of rupees. లక్షల రూపాయలు ఖర్చు అవుతుంది. So now, when I am looking at the souls and I'm looking at the money, అయితే నాకు నా అవసరతని లేకపోతే నాకు డబ్బు వచ్చే మార్గాన్ని చూస్తే where should I look? నేను ఏం చూడాలి చెప్పండి? నాకు వచ్చేది చూడాలా, నాకు ఖర్చు అయ్యేది చూడాలా? This time I was applying for UK visa. చూడండి, యూకే వీసాకి నేను అప్లై చేశాను. And when you give the passport, పాస్పోర్ట్ ఇస్తే 15 working days, the passport is with them. అయితే 15 రోజులు పాస్పోర్ట్ వాళ్ళ దగ్గరే పెట్టుకుంటారు. So I cannot travel anywhere. ఈ 15 రోజులు నేను ఎక్కడికి వెళ్ళలేను. So if I give my passport on the 23rd of October, ఒకవేళ 23వ తారీఖు అక్టోబర్ ఇస్తే I can surely not be on the 4th of November. అయితే 4వ తారీఖు నవంబర్కి నేను వెళ్ళలేను. So I will not be able to attend the retreat. అయితే నేను రిట్రీట్కి రాలేను. But if I give them 500 pounds, ఒకవేళ నేను 500 పౌండ్లు వాళ్ళకి కడితే, which comes to about 50,000, మనకి 50,000 రూపాయలు సమానము, then I can come for the retreat. అయితే నేను వడకానికి రావచ్చు. Now what do I do? ఏం చేస్తాను? ఒకవేళ 500 పౌండ్లు కడితే 4 రోజుల్లో పాస్పోర్ట్ ఇచ్చేస్తారు. He was there in the car when we were discussing this. ఇది చెప్తుంటే బ్రదరు మేము మాట్లాడుతూ ఉన్నాం. What should I do? నేనేం చేయాలి? Give 50,000 50,000 ఇవ్వాలా? and come for the retreat? ఆ 50,000 ఇచ్చి నా పాస్పోర్ట్ తొందరగా పొందుకొని రిట్రీట్కి రావాలా? Or wait for 15 days లేదా 15 రోజులు వేచి ఉండి and then get my passport on the 17th or 18th of November? అయితే 17-18వ తారీఖు ఆ నవంబర్ రోజు నేను రావాలా? Hello, nobody's talking anything. మీకు అర్థమైందా అండి? పాస్పోర్ట్ బ్రదర్ ఇచ్చాడు. ఇచ్చినప్పుడు 15 రోజులు వాళ్ళు పాస్పోర్ట్ నా రూల్స్ ప్రకారంగా ఇవ్వరు. కానీ ఈ 15 రోజులు ఒకవేళ పాస్పోర్ట్ వాళ్ళ దగ్గరే ఉంటే బ్రదర్ ఎక్కడికి కూడా ప్రయాణం చేయలేడు. కానీ ఒకవేళ బ్రదర్ 50,000 రూపాయలు వాళ్ళకి కడితే పాస్పోర్ట్ 4 రోజుల్లోనే ఇస్తారు. సో ఏది కరెక్ట్? 50,000 ఇచ్చి ఆ తొందరగా పాస్పోర్ట్ తెచ్చుకొని బయట నుంచి వచ్చి ఆ వడకం చేయడమా, లేకపోతే 15 రోజుల తర్వాత పాస్పోర్ట్ తీసుకొని అక్కడే ఉండి ఈ వడకాన్ని మిస్ చేసుకోవడమా? Now somebody might say you are giving bribe. No, this is not a bribe, this is official price. అయితే ఎవరు అంటారు లంచం ఇచ్చి తెచ్చుకుంటారు? లేదు, లంచం కాదండి, మనం అఫీషియల్గానే వాళ్ళకి డబ్బులు కడుతున్నాం పాస్పోర్ట్ The తొందరగా. moment I saw the retreat house, I already imagined 500 souls, their life, their future is going to change. And I said, on one side 500 souls, on the other side 50,000. Lord, where should I move? చూడండి, నేను చూశాను 50,000 రూపాయలు కట్టిన పాస్పోర్ట్ తొందరగా తెచ్చుకొని నేను రిట్రీట్కి రావాలా, ఒకవేళ రాకపోతే ఈ 500 ఆత్మలు ఏమవుతాయని దేవుడి దగ్గర అడిగాను. So God says that He has given me all things. దేవుడు అన్నాడు, నీకు అన్ని ఇచ్చాను, అన్ని సమకూర్చాను అన్నాడు. So where should I focus on? All things or my 50,000? నేను అన్ని విషయాల మీద దృష్టి ఉంచాలా, 50,000 మీద దృష్టి ఉంచాలా? And that is why I fixed up the retreat, because I'm surely coming in 7 days, because I will get the result. I will get my passport back in 7 days. I can surely fly to Pune and be there for the retreat. సో నేను యూకే నుంచి ఆ టైంకి సరైన సమయానికి ఆ 7 రోజుల్లో నా పాస్పోర్ట్ పొందుకొని సరైన సమయానికి వడకానికి నేను రాగలుగుతున్నాను. This scripture has helped me all the time to conduct retreats across the world
absolutely free, because this scripture promises me that God has given me all things that pertains to life and godliness. So when I make a choice that I'm going to live for the kingdom and for the purpose of the kingdom, the Lord says all your bills are paid. చూడండి, ఈ యొక్క వాక్యము నాకు ఎంతగా సహాయం చేసిందంటే, నేను ఎన్ని ప్రాంతాలకు వెళ్ళినా, ఎక్కడికి వెళ్ళినా ఉచితంగానే అన్ని చేయడానికి నా అవసరతలన్నీ దేవుడు తీరుస్తూ వచ్చాడు. Hello. హలో, Are you listening? వింటున్నారా? Hello, are you listening? వింటున్నారా? When they gave me the quotation 250 rupees per person without food, చూడండి, వాళ్ళు కొటేషన్ ఇచ్చారు నాకు, 250 రూపాయలు ఫుడ్ లేకుండా అని కొటేషన్ ఇచ్చారు రిట్రీట్ సెంటర్లో. and 350 rupees per day with food. అయితే 350 రూపాయలు ప్రతిరోజు మనం చెల్లించాలి, అన్నం ఫుడ్ అకామిడేషన్ కలిసి. So now you total up 300 people. ఒకవేళ 300 మంది ఉన్నారనుకోండి. So should I be rejoicing to make it free? కానీ ఇవన్నీ ఉంటాయి, నేను ఆనందించాలా అది ఫ్రీగా చేసి? ఎందుకంటే కొన్ని లక్షల రూపాయలు అవుతాయి. The scripture promises me, కానీ ఈ వాక్యం నాకు వాగ్దానం చేస్తుంది, my God shall pay all the bills. నా దేవుడు అన్ని బిల్లు కడతాడని. And that is where your faith comes. అక్కడే నీ విశ్వాసం వస్తుంది. This is grace. ఇది కృప. Storage tank full. పైన స్టోరేజ్ ట్యాంక్ ఫుల్ ఉంది. My corresponding action is based on this scripture. అయితే నాకు నా విశ్వాసం మీద ఆధారపడి ఉంది. And you will see it with your eyes. నీ కళ్ళతో మీరు చూస్తారు. And this is not only one retreat. Every retreat is always free, and we have continuous retreats across the world. అయితే ఈ ఒక్క రిట్రీటే కాదండి, మేము చేసే ప్రతి వడకం కూడా ఫ్రీ రిట్రీట్సే. Now do you understand how we practice grace and faith? చూడండి, కృప విశ్వాసాన్ని ఎలా మేము ఆపరేట్ చేస్తున్నామో చూసుకున్నారు. Okay, tell me, brother, if there is 10 crores in your account, మీ అకౌంట్లో 10 కోట్లు ఉన్నాయనుకోండి, is it difficult to remove 10 lakhs? 10 లక్షలు తీయడానికి ఇబ్బందా? How much is the Lord saying is in your account? అయితే ఇక్కడ దేవుడు ఏం చెప్తున్నాడు, ఎన్ని కోట్లు ఉన్నాయని చెప్తున్నాడు మీ అకౌంట్లో? And that unlimited is given in your account for what purpose? అయితే ఈ యొక్క దేవుడు విస్తారమైన ఐశ్వర్యాన్ని మీ అకౌంట్లో దేవుడు ఎందుకు ఇచ్చాడు? Again that Aishwarya came. Why is it given? ఎందుకు ఇచ్చాడు దేవుడు? For living a life for the kingdom of God. అంతా కూడా దేవుని రాజ్యం కోసం మీరు జీవించడానికి ఇచ్చాడు. To live for the kingdom of God. దేవుని రాజ్యం కోసం జీవించడానికి ఇచ్చాడు. And when a person is living in the kingdom, దేవుడు ఒక మనిషి దేవుని రాజ్యంలో జీవిస్తున్నప్పుడు the person will never ever experience lack. ఆ వ్యక్తి ఎప్పుడు కూడా ఏది కూడా కొదవ ఉండదు. In my 24 years of ministry, I never had a lack in my life. 24 సంవత్సరాల నా పరిచర్య జీవితంలో ఏ రోజు దేనికి నాకు కొదువ లేదండి. Even from the day one when I did not have a mic stand, I never took a collection. చూడండి, నాకు మైక్ స్టాండ్ లేని రోజుల్లో కూడా నేను ఆఫరింగ్ అనేది, కానుక అనేది నేను తీసుకోలేదు. No collection. నేను కానుకలు తీసుకోలేదు. This promise says God will pay my bills. ఈ వాక్యం చెప్తుంది దేవుడు నన్ను సమస్తంగా అన్ని సమకూరుస్తాడని. I would rather stick to this word than any other person. అయితే ఈ యొక్క వాక్యాన్ని నేను పట్టుకొని ఉంటానని ఏ మనిషి మీద నేను ఆధారపడను. So when the numbers are going to be 500 and 600, I'm more excited. అయితే అక్కడ ఆ ఫ్రీ రిట్రీట్లో 500-600 మంది వస్తున్నారంటే నాకు ఇంకా సంతోషం వేస్తుంది, ఆనందం వేస్తుంది. Why am I excited? ఎందుకు నాకు ఆనందం కలుగుతుంది? Because when people see my lifestyle, ఎప్పుడైతే ప్రజలు నా జీవితాన్ని చూస్తారో based on the word, దేవుని వాక్యానుసారంగా, it attracts them also to live by the word. వాళ్ళు కూడా అదే వాక్యం మీద జీవించాలని వాళ్ళు కూడా నిర్ణయం And you తీసుకుంటారు. see the same result. వాళ్ళకు కూడా అదే రిజల్ట్ వస్తుంది. Why is it when I spoke about money, they are all very quiet? They love money. All these days I did not speak about money. They were all smiling. When I spoke about money, they all became serious. వెరీ సీరియస్. బ్రదర్ గారు ఏమంటారంటే,
ఇన్ని రోజులు డబ్బు గురించి I మాట్లాడలేదు. hope they did not hear what we are talking. మేము ఇద్దరం మాట్లాడుకుంది వినలేదు కదా? విన్నారా వినలేదా? నో ప్రాబ్లం. హల్లెలూయా. 24 years God has been paying my bills. 24 సంవత్సరాలు దేవుడు నా బిల్స్ కడుతూనే ఉన్నాడు. Praise God. ప్రైజ్ ది లార్డ్. Storage tank full of grace. నా స్టోరేజ్ ట్యాంక్ కృపతోని ఫుల్గా ఉంది. And what is no, don't clap. You know what is, if you want to clap, you know what would be your clapping? You practice the same. మీరు నిజంగా చప్పట్లు కొట్టాలంటే చెప్పిన వాక్యం మీద అది ఆచరిస్తూ జీవించండి. What is it that you got? మీ చేతిలో ఏముంది? When you take it and give it and use it for somebody, మీ చేతిలో ఉన్న తీసి ఇంకొక దానికి మీరు ఖర్చు పెడితే remember, గుర్తుపెట్టుకోండి, the moment it has left your hand, మీ చేతి నుంచి వెళ్ళిపోయినప్పుడు it has never left your life. నీ జీవితాన్ని వదిలిపెట్టలేదు. It has only gone to the heavens, అది పరలోకానికి వెళ్ళింది. sprouted, అది ఇంకా విస్తరించింది. growing, అది పెరిగింది. multiplying, అది ఇంకా విస్తరించింది. and coming back to you. అది నీకే తిరిగి వస్తుంది. That's how the spiritual laws work. అదే ఆధ్యాత్మిక సత్యాలు పనిచేస్తాయి. It never leaves your life. నీ జీవితాన్ని వదిలిపెట్టదు. It's only multiplying అది ఇంకా విస్తరిస్తూనే ఉంది. and coming back అది నీ దగ్గరికి వస్తూ ఉంది. in multiplication అది ఇంకా విస్తరిస్తూ at వస్తుంది. the right time for the right season. సరైన సమయంలో నీ సరైన అవసరతలో నీకు వస్తూ ఉంది. That's the system. That's the kingdom system. అది దేవుని రాజ్యం యొక్క సిస్టమ్. Praise God. ప్రైజ్ ది లార్డ్. I don't know why they became so sad. You know, when I was talking about money, everybody became. Maybe next you will tell them to immediately sow and see or whatever, test and see. In my life, I always tell people, don't come and sow in me. Go and find people who are really in trouble. In need. You know, I'll tell you one thing. I never heard Jesus say, when I was hungry, what did he say? You gave me fed to eat. Is it there? When I was thirsty, when I was naked, when I was sick, you looked after me. When I was in the prison, you came to visit me. When I was on the street, no shelter, you gave me shelter. But did he say when you gave to the preacher, you gave it to me? చూడండి ఎప్పుడైనా Did ఎక్కడైనా he say when you gave to the preacher, you gave it to me? నో. చూడండి బైబిల్ ఏం రాయబడింది? I never read that. చూడండి బైబిల్ ఏమని రాయబడింది? నేను ఆకలి కొన్నప్పుడు నా ఆకలి తీర్చాడు. నేను దాహం కొన్నప్పుడు నా దాహం తీర్చాడు. నాకు వస్త్రాలు లేనప్పుడు నాకు బట్టలు ఇచ్చారు. నేను చెరసాల్లో ఉన్నప్పుడు నన్ను దర్శించారని రాయబడింది. కానీ ఎప్పుడైనా అవన్నీ చేస్తే మీ పొరుగు వారికి చేస్తే నాకు చేసినట్లే అని రాయబడింది. కానీ ఎక్కడైనా ఒక సువార్థికుడికి ఇస్తే, ఒక బోధకుడికి ఇస్తే నాకు ఇచ్చినట్లే అని రాయబడిందా? రాయబడలేదు. Everybody is quiet. Tell me no. But you want to serve whom? మీరు ఎవరిని సేవించాలనుకుంటున్నారు? Jesus said, when you serve the poor, you serve me. But దేవుడు whom do you want to serve? Hey, come on. You want to serve the preacher. యూ వాంట్ టు సర్వ్. మీరు బీదల్ని కాదు, ప్రీచర్ని సర్వ్ చేయాలనుకుంటున్నారు. And the preacher is saying, when you serve me, you serve Jesus. ప్రీచర్ అంటున్నాడు, నాకు సేవ చేస్తే మీరు దేవుడికి సేవ చేసినట్టే. Tell me honestly, నిజంగా there's a చెప్పండి. person dying, okay? And you got your 10% tithes. మీ దగ్గర దశం భాగాలు ఉన్నాయనుకోండి. When you go and look after him and save his life, and you did not give it to the church, చూడండి, ఒక దశం భాగం ఉంది. ఆ డబ్బుతోని ఒక వ్యక్తి, అపాయంలో ఉన్న వ్యక్తి ఆ జీవితాన్ని కాపాడారు. God will be very angry with you. అయితే అది చర్చిలో వేయాలి, కానీ తీసుకెళ్ళి ఆ యొక్క వ్యక్తిని కాపాడారు. Because you did not give it to the church, but you gave it to that man. అయితే దేవుడు చాలా
మీతోని కోపంగా ఉంటాడు. ఎందుకంటే మీరు చర్చికి ఇవ్వాల్సిన డబ్బు తీసుకెళ్ళి ఒక ఆయన అవసరతలో ఉంటే ఆయనకి ఇచ్చారు. దేవుడు కోపంగా ఉంటాడు. అవునా అండి? And Jesus gave a parable of a man who was beaten by the thieves and he was lying by the road. చూడండి, మనకి ఒక మంచి సమార్యుడి యొక్క ఉపమానాన్ని మనము వింటూ ఉన్నాం. And the Samaritan man took care of him. కానీ మంచి సమార్యుడు ఆ యొక్క రక్తం అడుగులో ఉన్న వ్యక్తిని ఆయన జాగ్రత్తగా The చూసుకున్నాడు. foolish Samaritan man did not give that money to the church. కానీ ఆ యొక్క మంచి సమార్యుడు ఆ డబ్బునే చర్చికి ఇచ్చుంటే చాలా బాగుండేది. He gave it to him. కానీ ఆయన ఆపదలో అవసరతలో ఉన్నవాడికి ఇచ్చాడు. What did Jesus say? యేసు ప్రభు ఏమన్నాడు? He said, foolish man, you give it to that fallen man. You should have given to the church. అది యేసు ప్రభు అన్నాడా, నువ్వు అతనికి ఆపదలో ఉన్నవారికి ఎందుకు ఇచ్చావు? అది తీసుకెళ్ళి డబ్బు తీసుకెళ్ళి చర్చికి ఇవ్వాల్సింది కదా. Come on, open your eyes, open your eyes, open your eyes. మీ కళ్ళు Open your తెరవండి, మీ eyes. కళ్ళు What did తెరవండి, Jesus మీ say? కళ్ళు తెరవండి. What did Jesus say? యేసు ప్రభు When you ఏమన్నాడు? looked after him, that is who is your neighbor. Open your eyes. Then I have one doubt. Yeah, please tell me. If that is the case, if all 10% should go to the poor, No, I did not say that. Did I say that? Did I say that? I said use your money where there is a poor and don't make him a beggar, but teach him the word of God. amen. I can start my own ministry. That's what I did. Sorry to say that. In the beginning, I was putting in the box. After that, I started my own ministry. If I put it in your box and you are going to use for the poor, why not I use for the poor directly? What is the wrong? Yes. If Cornelius gave alms to the poor and the Bible says his alms were before God, a Gentile can give alms to the poor and the Gentile's offering reaches heaven. A Christian offering will not reach heaven. Then what does that verse mean? Malachi 3:10, it says, bring the money into my storehouses. In the old covenant is 10%. In the new covenant is it 10%? More than that. In the new covenant is do what you want to do out of love. అయితే ఏ చేసినా మీరు ఎవరికి And regarding the kingdom, brother, regarding the kingdom. దేవుడి రాజ్యం కోసం మీరు ఏం Let me tell you, when you serve to the poor and everything, and God sees your heart that you're working in the kingdom, this scripture says it's already in your account. yes. You will never have lack. I'm not only a preacher who is preaching. I'm a person who is practicing. When I was hungry, you gave me to eat. When you are thirsty, you gave me to drink. For me, that ministry is very, very important. And when that ministry is going on, the person will ask me, why are you doing this for me? I can't pay you back. And I will say, I'm doing it for Jesus and that Jesus loves you. amen. నేను ఏం చేసినా కానీ అటు పొరుగు వారికి చేసిన అవసరతలోనో చేసిన అది ఏ రకంగా చేసినా మనం యేసు ప్రభుకి చేసినట్లే. Now you are saying 10%. Now let me ask you, when I'm conducting this retreat, you mean to say I've got a lot of money? చూడండి, I'm going beyond 10%, beyond, say, I can tell you 90% or 95%. చూడండి, ఇలాంటి వడకం చేసినప్పుడు And there is no lack. 10%తో Forget about 10%. When you love somebody, when you love God, you are on 95%. దేవుని నమ్మినప్పుడు 10% కాదు 95% ఇస్తాం. And because you are on 95%, you don't need a love offering. Because when I am sowing in the kingdom of heaven, take, brother. థ్యాంక్ యూ. Thank you. Praise God. ప్రైజ్ ది లార్డ్. Because I always want to come good in picture. Hallelujah. హల్లెలూయా. Thank you, Jesus. థ్యాంక్ యూ జీసస్. So when you are doing it out of love, నువ్వు ప్రేమతో చేసినప్పుడు my question to you is, when your child is sick, do you Nee- give 10%? నీ యొక్క Do you పిల్లలు love your spouse 10%, brother Sudhakar? మీ Do you love your భార్యని children 10%? మీ భార్యని మీ పిల్లల్ని 10% ప్రేమిస్తారా? When you are under grace, you want to love everybody as one family. మీరు కృపలో ఉన్నప్పుడు అందరినీ ఒకే రీతిగా ప్రేమించాలనుకుంటారు. And that is the challenge. అదే సవాలు. That is why we are no longer under law, we are under grace. మనం Under law, you can give your tithes, but you can have a grumbling heart.
But under grace, you are only doing it out of love for what you know has been already done for you. అయితే మనం ఏం నేర్చుకుంటామంటే ధర్మశాస్త్రంలో ఉన్నప్పుడు గునుక్కుంటూ సనుక్కుంటూ ఖచ్చితంగా పదో భాగం వేసేవాళ్ళు. కానీ నూతన నిబంధనలో మనం కృపలో ఉన్నాం కాబట్టి మనం ఏం చేసినా ఎవరికిచ్చినా యేసయ్యని ప్రేమించి మాత్రమే అది మనం చేస్తూ ఉన్నాం. అది అలా చేయాలి. And I've seen in my life, brother, honestly speaking, when you do it out of love, you'll never ever lack in your life. అయితే నేను నా జీవితంలో చూశాను, ఏదైనా నువ్వు ప్రేమతో చేస్తే నీ జీవితంలో నువ్వు ఏది కొదువ ఉండదు. When you are under grace, you are never bothered about yourself. మనం కృపలో ఉన్నప్పుడు మనం దేని గురించి కూడా బాధపడదు. I'll ask you one thing. I came here, you promised me 1 lakh rupees for my preaching, right? Yeah, you promised me 1 lakh. So Per day I'm talking about. What you thought, 4 days? No, per day. సో బ్రదర్ ఇక్కడికి Say yes, no. నో. My, when people will call me in other places, that value will increase, brother. Say yes. నో. Am I doing it out of money? Never. Never. కానీ బ్రదర్ వచ్చి ఏమన్నారంటే, I tell people I don't even want an envelope. బ్రదర్ ఏమన్నారంటే నాకు డబ్బులు కావాలనలేదు. I'll come with my own expense. I'll go with my own expense. బ్రదర్ ఏమన్నారంటే, You only give me the mic and don't put a full stop. What time to close? ఎస్ ఈ నెవర్ ఎప్పుడు ఇది ఒక్కసారి కాదు, చాలాసార్లు బ్రదర్ వచ్చారు. అండ్ యాజ్ ఈ సెడ్, ఐఎమ్ ఎ విట్నెస్. యాజ్ ఈ సెడ్, ఈ కమ్స్ లైక్ దట్, ఈ కమ్స్ ఆన్ హిస్ ఓన్, ఈ కమ్స్ ఆన్ హిస్ గో అండ్ వీ ఫీల్ వెరీ కంఫర్టబుల్ విత్ హిమ్. నాట్ లైక్ అదర్ ప్రీచర్స్. He sleeps, he eats whatever we give. And yes, I have learnt as a God servant, they would say ఒకడు ఎలా ఉండాలో బ్రదర్ని చూసి నేను నేర్చుకున్నాను. Because the only intention is, I know what I suffered. And when I see others, I tell them, see, when they chase me, I say, chasing me, you will get nothing. What I'm teaching, chase the truth and run after the truth. The truth will not only set you free, you will go around teaching others the truth. It did tick. I think you did not hear. The warning had come. Now I understand your mic. Your mic, when it goes off, it does tuck. Check. Okay. Sorry, I missed out. Yeah, praise God. I also forgot. Praise God. Let's break for lunch and let's come back and listen to this teaching again. ఓకే, మనము భోజనానికి వెళ్దాం. దయచేసి లేచి నిలబడి చిన్న ప్రార్థన చేసుకుందాం. లెట్స్ ఆల్ స్టాండ్, మేక్ ఎ స్మాల్ ప్రేయర్. తండ్రి, నీకు వందనాలు, నీకు స్తోత్రాలు ప్రభువా. మాకు అనేక విషయాలు ఈ సెషన్లో నేర్పించినందుకు నీకు వందనాలు చెప్తూ ఉన్నాం ప్రభువా. మేము మా భోజనం చేయడానికి ఆహారం వెళ్తుండగా, లార్డ్, వి ఆస్క్ యూ టు బ్లెస్ ద ఫుడ్ అండ్ వాటర్, అండ్ లార్డ్, లెట్ దట్ ఫుడ్ గివ్ నరిష్మెంట్ టు అస్. అండ్ Lord, as we come back, Lord, teach us some more things, O Master, so that we may have knowledge, we may increase our knowledge. In Jesus' name we pray. Amen. One correction before I go. When you give to the poor and you don't teach them the gospel, you have made the poor a beggar. But when you give to the poor and show love and teach them the gospel, you made the poor a believer, how to come out of his poverty into prosperity. సో ఒక చిన్న విషయం చెప్పాలనుకుంటున్నాను. మీరు బీదలకి ఉట్టి డబ్బులు ఇస్తే వాళ్ళని బిచ్చగాలని చేస్తారు. కానీ ఆ బీదలకి డబ్బులు ఇచ్చి, వాళ్ళకి దేవుని ప్రేమను చూపించి, వాళ్ళకి సువార్తని చెప్పి, వాళ్ళు ఎలా జీవించాలో మీరు నేర్పిస్తే వాళ్ళని ఐశ్వర్యవంతులుగా చేస్తారు. మన డబ్బు కూడా సరైన రీతిలో ఉపయోగపడుతుంది. ఆమేన్. థ్యాంక్ యూ. Thank you.